Ghost Story World Channel ကိုချစ်ခင်အားပေးနေကြတဲ့ပရိသတ်များအားလုံးပဲမင်္ဂလာပါ။ထုံးလိုက်တင်ဆက်ပေးချင်တာကတော့စာရေးသူတရိဆက်ကရေးသားထားတဲ့ကပြည့်ရပြည့်ပြင်ဆလတ်မျက်နှာဆိုတဲ့စိတ်ဝင်စားဖွယ်ကိုထုံးလိုက်တင်ဆက်ပြီးမှဖြစ်ပါတယ်။ဒီတော့ကျမတို့ရဲ့ဇာတ်လမ်းကိုစလိုက်ပါတော့မယ်။ကျမတို့ခိုင်ပါရှင်။လောကမှာတမန်ထပုံမှုစမ်းကြလာတဲ့အဖြစ်အပျက်များစွာလို့ရှိကြတယ်။အဲ့ဒီအထက်မှာထိုးစမ်းတဲ့တိုက်ဆိုင်မှုတွေလည်းအပါအဝင်ဖြစ်ပြီးတယ်ရုပ်ချင်းခွဲမြအောင်တူတဲ့အမွာမွေးတဲ့သူတွေအမွာမွေးဖွာခြင်းမဟုတ်စေကမူရုပ်ချင်းကခွဲမြအောင်တူပြီးတော့အမည်နာမပါခက်ဆင်ဆင်တူတူတချို့လည်းရှိကြပြီးတော့တယ်အချိန်မှာ1930ပြည်နှစ်ဝင်းကျင်လောက်ကပဇွန်တောင်ဘက်မှာဖြစ်ခဲ့တဲ့အကြောင်းအရာအဖြစ်အပျက်တစ်ခုသာဖြစ်ပြီးတယ်ပဇွန်တောင်ဈေးနဲ့မနီမွေရေကျော်လန်းထောင်တနေရာမှာစားတောက်ဆိုင်တဆိုင်ရှိတယ်အဲ့ဒီဆိုင်မှာပေ30ခန်းကျဲဝင်တဲ့မြင်းကြီးတက်တစ်ခုလုံးဆိုင်ဖြင့်မွမ်းမံပြင်ဆင်ထားပြီးတော့အဆောင်သားတွေရောက်ကြတယ်။ဆိုင်နံပါတ်3ပန်လာထမင်းနဲ့စားသောက်ဆိုင်။ဆိုင်ပိုင်ရှင်ဖြစ်သူဥက္ကမောင်မှာကလားကပြားတအုပ်ဖြစ်ပြီးတော့စီပွားရေးလုပ်တဲ့နေရာမှာအကွက်မြင်နေသူ။သူ့ရဲ့ဇနီးဖြစ်သူဒေါ်နန်းမီမှာရှမ်းကပြားတအုပ်ဖြစ်ပြီးတော့အလုပ်ကိုမနာမနေလုပ်ကင်ထက်တဲ့သူ။ဦးမောင်ခင်ကစီပွားရေးအကွက်မြင်မြင်နဲ့စီစဉ်ပေးပြီးတော့ဒေါ်နန်းမီကနောက်ကနေအလုပ်သမားတွေနဲ့တိုင်ခံလုပ်တဲ့အတွက်ခေတ်ကာလမကောင်းတဲ့အချိန်ခါပင်ဖြစ်လင့်ကြသောစီးပွားရေးအတန်အသင့်ကောင်းကြရည်။ဥမောင်ခင်ခမရလေဗျာ။စိုက်မအကျွေးမှတ်စားပါလေဆိုပြီးတော့စက်သားရင်ထည့်ပြီးတာအယိုးရည်များလာကြည်လားဗျာ။မဟုတ်ပါဘူးကွာအထင်မလွဲပါနဲ့။ငါစိုက်မလာပြီးတော့အားပေးတဲ့သူတွေကိုလည်းမလုပ်ပါဘူး။စက်သားရင်ကတော့အယိုးနဲ့သာတွဲထားတာပေါ့ကွ။ဒါတော့ဒါပေါ့ဗျာ။အခုဒီမှာကဲပါကွာစိတ်ကျင်တာကိုလဲပေးပါမယ်။ဟေးသူ့ကိုဟင်းပကံပြန်လဲပေးလိုက်စမ်းပါကွာ။မင်းတို့ကလေကိုယ်ဆိုင်မှာအမြဲတမ်းအားပေးနေတဲ့သူတွေဆိုတာဂရုစိုက်ပြီးတော့ထုံးစံတိုင်းလုပ်ပေးရမယ်ကွာအဲဒီခါမှာဇပွဲတို့တွေကဟင်ပွဲအစ်စ်ကိုလာချပေးသွားတယ်ထုံးစံတိုင်းဆိုတဲ့အတွက်ပူကောင်းလာတာတော့မဟုတ်ပါကြခါတိုင်းကဲတို့အယိုးနဲ့အသာတွဲထားတဲ့ဟင်တပွဲသားရောက်လာချင်တာဖြစ်ပြီးအဲဒီခါမှာဒေါ်နန်းမီကနောက်ထပ်ချပေးလိုက်တဲ့ဟင်ပွဲကစွတ်စွတ်လေးလိုက်တဲ့ဟင်ပွဲထက်ပိုပြီးတော့အယိုးများနေသေးတယ်သူကဘာကြောင့်မပြောတော့တာလဲလူဆိုတာမြောက်ပင်ပြောတာသဘောကျကြတယ်လေကယူဆိုင်တာကိုခံကျင်ကြတယ်။ तू ကမကျေနပ်လို့ပြောတာကိုကိုကပြည့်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 ပြောပြတော့ကျေနပ်သွားတယ်။အဲ့ဒီကျေနပ်တဲ့စိတ်ကစက်သားရင်မှပါသွားတဲ့အယိုးတွေကိုဖုံးကွယ်သွားတာပဲကွာ။စိတ်ထဲမှာတခုခုဖြစ်နေရင်တခြားသူမပြောနဲ့။ကိုလက်ကတော့ကိုခိုင်းတာမလုပ်ချင်ဘူး။စိတ်ထဲမှာအခုနေတဲ့ဘဝင်ကြသွားရင်စိတ်ကတော့မပြောရသေးဘူး။လက်ကစက်သားရင်ကိုယူပြီးဗဇက်ထဲကိုအတင်းထည့်ရတာပဲလေ။မမြင်ဘူးလား။ तू ပြောတဲ့အတိုင်းပါပဲ။စောစောဟင်းပွဲလေခိုင်းတဲ့သူမှာခေါင်းမဖော်တော့ဘဲနဲ့မြည်ရရှက်ရစားတောင်းနေတာကိုလှမ်းပြီးတော့မြင်ရလေတော့တယ်။သူတို့လင်မယားမှာတားတော့သမီးကံများများမရှိဘဲနဲ့ဆယ်နှစ်သားအရွယ်တယောက်သာရှိတယ်။အဲရီသားရဲ့နာမည်ကိုဒီပါလို့ပေးထားပြီးတူဒီတော်သားကိုအလိုလိုက်ထားတယ်။ဒီပါကအဖေအမေမသိအောင်အန်ဆွဲထဲမှာငွေတစ်ချက်နှစ်ချက်ခိုးယူလေရှိတယ်။အဲရီပတ်စံနဲ့တနေ့ကုန်စားချင်တာစားလှုပ်ချင်တာလှုပ်တော့။တရက်မှာတော့ဘာမှမစားရသေးတဲ့အတွက်ဝမ်းပိုက်ကစားလာတဲ့အတွက်ကြောင့်မလို့ပလာတာနဲ့ပဲဟင်းရောင်းတဲ့ဆိုင်ဘက်ကိုရှောင်လာကြလေတော့တယ်။ဒီပမင်းစီမှာပတ်စံကြံသေးလို့လား။ကြံပါသေးရဲ့ကွာ။ငါ့ရဲ့ထဲမှာငွေတစ်ချက်ကြံသေးတယ်။ပလာတာတစ်ပွဲမှာတမတ်ဆိုတော့ငါတို့၃ယောက်စားမယ်ဆိုရင်တော့ပိုသေးရဲ့လေ။အဲလိုပြောပြီးတော့ပလာတာရောင်းတဲ့ဆိုင်ရှိကိုရှောင်လာတယ်။ဒီပတို့၃ယောက်ပလာတာရောင်းတဲ့ဆိုင်ရှိကိုရောက်တဲ့အခါမှာပလာတာရောင်းတဲ့ကလာကဒီပကိုစူးစူးဝါတစ်ချက်ကြည့်ပြီးအော်ပြောလိုက်တယ်။မင်းလာပြန်ပြီလားဟောဒီမှာဟိဆော့ဆွာဘန်းနေရပလာကြာချက်တီအတင်းယူပေးသွားတဲ့ကောင်လေးပြန်ရောက်လာပြန်ပြီဒီတခါတော့သူ့ဖော်နေရပါခေါ်လာတယ်ဟာလောက်ကြပါအောင်ဝိုင်းကြပါအောင်ဟမ်ကျွန်တော်တို့ကဘာလုပ်လို့လဲဗျဘာအခုမှမသိရင်ဆောင်းနေရတာလေမင်းဆော့ဆွာမှာငါ့ဆိုင်ရပလာတာတွေအတင်းယူပြီးတော့ထွက်ပြေးသွားတဲ့ကောင်လေးပဲလေအာခမရပါတွေပြောနေရလေကျွန်တော်ခမရပလာတာဘယ်တော့ယူလို့လဲဘာအခုမှညာပြောနေရလေမင်းမဲဆော့ဆွာဒီကပလာတာတွေယူပြီးတော့ထွက်ပြေးသွားတာမဟုတ်ဘူးလားမဟုတ်ပါဘူးဗျာကျွန်တော်တို့၃ယောက်ကရုပ်ရှင်ကြည့်ပြီးတော့ခုမှကာလ်တန်ရုပ်ရှင်ရုံထဲကထွက်လာကြတာဗျခမည်းမယုံရင်ဒီမှာထိုင်ကုန်လက်မှတ်တွေကြည့်ပါလားဆော့ဆော့ကငါ့ဆိုင်ရာပလာတာတွေအတင်းယူပြီးသွားတာမင်းမှမင်းဆက်ပဲအခုမှဘလို့ဖြစ်ပြီးတော့မင်းမဟုတ်တော့လည်းမသိပါဘူးခမည်းပါတွေပြောနေရလေကျွန်တော်ကခမည်းပလာတာကိုလူယူပြီးတော့ထွက်ပြေးရမှာလေလားပဇွန်တောင်မှာရှိတဲ့၃ပန်လာထမင်းဆိုင်ဆိုတာကျွန်တော်ဆိုင်ညာသိရလားအဲ့ဒီစကားကြောင့်ဝိုင်းကျင်းနေကြတဲ့ကလားတော်တော်များများမှအံ့ဩသွားကြတယ်ဘာလို့လဲဆိုရင်တော့ကလားတော်တော်များများကသုံးပါလာစားတောက်ဆိုင်ဆိုရင်မသိသူမရှိကြပြီ။ဒါကြောင့်တအံတော်ဖြစ်သွားကြတာ။ခမည်းမကျေနပ်သေးဘူးဆိုရင်ဒါမှမဟုတ်ကျွန်တော်ပြောတာမယုံရင်ဆိုင်အောင်လိုက်လာပြီးတော့အဖေ့ကမေးကြည့်တော့ပေါ့ဗျာ။
จะลูกพี่ก็ที่บ้านเราต้องยาววันนี้เดี๋ยวลูกเอาจารย์นี่เอเปียงอุทกเกเรสั่งเชิงกลาโรจะพี่เจ้าดาวเนี่ยเจ้าสูบยาเจงเงินเราที่พี่จะเด็กพี่แค่พี่เอาหน้าตาต้องยาแข็งใจค่ะเอ้าเวียกางเนี่ยพี่จะเด็กคุยกับพี่เอาพี่แค่เนี่ยที่บ้านก็มันเป็นใช่ไหมสาเหตุจังหวะตัวพี่เนี่ยเลยไปใช่จะมาเอ็งอุปยาลาเนี่ยเลยจะสาเร่ที่เราจังหวะพี่ตัวพี่เนี่ยเนี่ยไปใช่ยาวตัวมาเอ็งยาลาลิสุดา เอ็นี่มันน่าสนใจใช่ไหมทำไมใช่มาลูกชงนี่เลยใช่เอ็นี่ใช่ไหมที่ป้าเปียงลาเร่ตัวก็มีเนาะสวยมากทันนี่เลยอุ้มเอาเขียงเอ็งเอาตัวเร่ที่ป้าที่ใช่มาบาลาลูกตาเร่ทำไมสาวเปียงลาลาบ้าทุกสัปดาห์มาละเอ็งดีใช่ไหมทำไมจุยน่ะอดีตยินยามยาอากูเป็นลูกพี่ลาเร่มันน่ากับพ่อแม่สาวเองอยากทัดตัวเกลือเลยไอ้ลูกเปียงเปียงเขาโตโตเป็นไทยสาบีเอ็งเปียงเปียงทัดตัวเร่ ตอนนั้นมีพี่เอาอะไรเข้ามาอุ้มเอาเข่งอ่ะสัสว่าเมื่อตอนเราเอ็งยังรับอยู่ทำไมสาวตัวดีอ้าวทุกสัปดาห์มาละเอ็งยังส่งเอ็ดดิ้งช่วยเราไม่ใช่ตัวมียาอากูมาเป็นลูกพี่ลาลาบาลีตัวสาวลูกพี่มาบอกว่าไม่เอาเลยเอาลูกมียาเลยมียาเราบอกแต่ไม่กูตาต้องมีรอนในปะปะคิวสาวมาบอกว่าโอ้เจ้ากับบ้านมียาก็ยังไม่ใช่เป็นนิลูโรแต่ลีจังตัวละเอาเวลีไปลีรอเลยไปเลยมาบอกงานมันก็แล้วมีอะไรอ่ะตัวเวทาร์เอเวสตาร์ยาฮาวน์นี่
ตัวมันก็จังหวะกันนี่เจ้ากูรันเอ็งยี่บ้ามีอัตเตอร์เล็บไปเลยด่าเลยเคยสาเอ็งเล่าเนี่ยเป็นมาตัวเดียวขนาดจ้ารอนับพักขังงานนี่โดนแม่เปลี่ยนทัวร์เลยเชียนเปียวรอที่บ้าเปลี่ยนแล้วเปียวทำไมสาตัวไรสูนับพักสบวยมาเจนฮักเกอร์ทำไมเห็นวะเชียร์เลยยังร้องมาเจ็บเบาตัวสาตัวมาเลยไม่มีองค์ใส่เนี่ยเราตัวมันเราไม่จีบละเอ็ดคู่เราชีเดดีนี่มาทุรุสันสัน นับไปก็ไม่ทราบเลยเนี่ยเชื่อสบายมาทายซาตัวรักว่าอุ้มเอาเก๋เชื่อเลยมันมูบ่าวเนี่ยสิเลยก้าวมาดีเลยที่บ้าเป็นว่าไอ้มาทำไมสาเกบุรุเลยกูไม่ทายแต่เส้นให้จอนีบีอ่ะกูถือตัวเจ้ามาตีเดียวละแต่แล้วเนี่ยมาปีที่เป็นเนี่ยนี่เลยไปเจียวเด็กขามาปูบีเอาเสียวตัวบีทำไมสาเจียวเด็กขาที่บ้าเจียวเปียงลาบีอ๋อนี่เลยสาสายเปียงลีเลยเฮ้ยตาเนี่ยมันน่ากันอินเดียลาดีเลยสูบ้าบ่าวทำไมสาปีตัวบีสู มาสาธิบาอเมียอเมียอุปถัมภ์เปล่าเลยเนี่ยพี่เวเปล่าเลยมันน่ากันเนี่ยทำไมล่าสาตัวตุ้มยังไล่เตะเลยอืมพี่ยารอเนี่ยเฮียเจ้าดามยาบีเอชิมพี่ตีลูกพี่มาวะจะนว่าเจ้ามาจะเชิญเราชินีราเวลีที่เจ้าเงื่อมเอาเข็มตีเด็กขาแอนออร์เรที่บ้านเวทาร์เอเวสตาริโกตุ้มยังเนี่ยค่ะปูปิโรแอนออร์นี่ด้าใส่เทมาเลยสวีสวาดจุ้ยมีเดียแล้วตอนนี้มารอเอเปียนบัดจ้ามาแลนทาร์เอเวสตาร์ตะชูเปล่าตัวลีรอเลย เอ็นเอาไปจ้ามาแลนทายเนี่ยเปล่าตัวจะหนาเพียบเลยถ้าเป็นไหมถ้าเจ้าเวสารีโกมาอยู่เวเนติบ้าเวเดเอ็นจีบ้ามีอยู่ตาช่วยคู่ตัวในด้วยนั่นเองเราทุ่งซันตะลุชีเลยแล้วตอนนี้มารอเอ็นเอาไปอยากเพียบจะคู่เพียบีต้องมาลาซาตาวใส่มาลายังเอาเล่าเล่าในใจเอาเล่าตมารีมาอันยังอาเพียโนเป็นส่วนดาวจะแดนเอี่ยจอดเอาไว้มาในทางใจตัวเรียบเพียจารีจะนี่มาจะแดนมาในเรื่องเมาเซนสุดทั้งอูที่บ้ากับยังลารี ที่บ้าแม่บ้านเราด่าเลยเจ้าเส้นพี่รอเอ็งมีเพียงเจนที่อันนี้ที่บ้ากูเวลาละจะน้องตั้งเงี้ยเจนเนี่ยยกเสียงตัวจิ้มลูกยาเสียไอตีน้องแม่น้องสู้แข็งเลยไหมมาสู้บ้าอย่าจะน้องทำไมมาซาเดียวทำไมจุยบ้าน้องพี่รอไม่ได้จะเลี้ยบีบ้ามันยังสาวเงินได้ด้วยทำไมเลี้ยจุยไม่ได้จะเลี้ยบีไรเดียน้องตอนนี้เราเสนอเข้ามาเมาเสงาอุ้มเอาเข่งเอาโจ้จังเปลี่ยนเปลี่ยนไรเดียตุลาลาไปเชิงเราเลยยันนี่ต้องไหนเชิงเราชินีบีเสียอีแ
จะนอนเล่นไม่เปล่าแต่เปล่าเสียเอ๋ตัวเด็กแกลาไปอยู่ทำอะไรซะตัวเลยมือจะเล่นอยู่ตัวอะไรบ้างจ้าที่บ้านนี่เองยาวลาเลยสวยตัวก็เลวว่าซาเลยว่าทาร์เลยง้าวเปล่าจ้าจะนอนกางกางมามีบาร์เลยบ้ามีอันนี้อยู่ยาวเอ็งยาอับอยู่ยาวน้าไปอยู่เอ็งยี่มาเจ็บปวดหลอดใจจะคุยอะไรไปเลยหืมพับเพี้ยนเลยตอนนี้ตัวเปล่าเลยเอ็งยี่บ้ามีอ่ะหัวตัวนี้ยามาอ่ะคุกคันอะไรอย่างเจี๊ยสีดีไปอุ้มมังคีเฮ้ ที่แกสาแต่มาไม่เข้าใจบอลลูจังน้องง่าเทียบอยู่อเมซุยง่ารู้ตาที่บ้านเนี่ยอยู่ดูเจ้าเล่ดูเรื่องกลางเรื่องเดียวดอกเช่นเดียวกันเลยเท่เนี่ยพระเจ้าเลยสุรอหัวเราะว่าใส่เนี่ยมาทำไมเหมือนซาดวาระที่บ้านเราดาวง่าคุมาตียาเลยมองเส้นสีมาภาษาต่างดวาระเลยที่บ้านเราบุมองเสียเปรอะมาเล่นไม่เปล่าแต่ด่างง่าที่สองเมลีเอ้ยรอบลูจังเนี่ยแต่ที่เราทำเนี่ยเราไปมาที่แกสาเนี่ยปูชงลานายเนี่ยที่บ้านเอ็งยี่บ้ามีเรื่องจีบยาวดวาระแต่มา
ดีป้าเนี่ยยกเช่นดูเรื่องการเรียนเดียวกันเอริอวยสาริโกเว็บย่อตัวเนี่ยแต่ตัวมันยิ่งมีจ้ามาไม่พูดเลยงานรู้ตาลุเวทเนี่ยจ้ามาไปเอ้ยลูกสาวเนี่ยตัวไล่ลูกเนี่ยทำยังจะตัดดีป้าเขาหมดจะจ้ามาบ่เนาะแต่เราเกษรียาจะตัดนามชื่อไหนดีป้าอู้ดีแท้เช่นนี้สุราเสียจ้ามในชีวิตเลยไม่รู้จ้ามอยู่เลยคุณลองเสียมาเนี่ยยกชื่อเนี่ยด้วยตัวอายังสาวในที่เลยน้าไปดีป้าเอาเพลงอะไรไปเนาะตัวดีป้าพี่วันละมาสุราไปเลย กลุ่มส่วนน้อจะมาตั้งเลยด้วยส่วนใหญ่ไปบ่ไปลงลูกจ้างเก่าเลยอุ้มมาเกี่ยจะจำเอาแต่หลังเลยสิบปุ่มนี่แบบนี้มันน่าไม่เย่งาจีบีร์สิจะมาไหมทำไมไม่เหม็นเต้าเลยคุณรอปอบอยอมันนี่บุติดใจจะมาเท่าที่น่าไปมาเลยที่บ้านในประเทศเดียร์ยังสามเพียบเจ้าดีจะนิยามีจะนิยามสุดาลุมาจากขนาดเพียบเจ้านี่เองจะนิมารอที่บ้านยังลาบีร์จะลูบอยู่เลยอภิยาลอยดาวะ ไซมาโนซีเนงาเตตาบุกงนิลุเซบุสีเป็นไรไปเลยปัสสาวะตุลาเชื่อมาไม่ได้ที่นี่ทุรุจ้าจ้าบาลาเรียกส่วนเปียสิลวานเนลตุมาเรียลลูบิโรอายุใครเนี่ยที่ข้าจะมาไม่เอาลูไลเดสหรอเอ้าจะไปเนาะไซอาลูตุมาเรียมาอาลูบาบยาจะลูบิโรเนี่ยด้วยไซเชงอาลีทุเรทุจูบิโรเนี่ยเนี่ยโนซีเซบุเนี่ยงาเตตาเซบุโกโจเนสีเป็นไรเดจ้าเตงวิโรอู้ว่าแค่เซียนเนี่ยมาเวมาทางไรเด แล้วตอนนี้ตอนนั้นไม่ซีอยู่ยาวเด็กค่ะใส่เสื้อเอริจังอุปยอบยาเลยปัทมารอตอนนั้นไม่ยังยี่ยงเสกุลายไม่ได้น้ำมาเดซอนที่ยังก็ตระหนี่ตอนนี้ด้วยอังตัดตันเนี่ยเอริมือดีว่าพิเศษแค่ปีเอ็งอุปยังเกะกะอุ้มเอาเข่งเอาจูจังปยอบยาเลยลีโรเลยเอเจงาทำไมยังสายปัสสันจะจะน่าจะลองเล่นดาวเนี่ยเช่นยานี่อะคือเมื่อเสจจะต้องเสียดีเล่นเนี่ยที่เราอยากลาบีไปลองเล่าจำเลยอุ้มเอาเข่งแต่คือกูลองเล่าจำมาเพียดเอาไหมเนาะ แล้วว่ามาบอกว่าที่ได้ยินแค่ในลูกเราเพียบเพียบมาเลยตัวว่าวุ้ยวุ้ยมาชินยามเขาพูงานรู้อันนี้วันจะมาเวชินีเดียดีงาดีใจงานรู้ดีตัวเราลาลาเล่าตากันนะอันนี้สร้างเจนีบอกยาเลยปีออกมาเอริชยาได้นอกการนี้ลายปีต้องนี้กว่าแต่เพียงเชื่อมโยงตลอดในใจที่เป้าตัดไปเนาะเจ้าตัวตาอายังสามีล้านนี่บุเวจันทร์ราบอปลายตีบารีได้ทายายมาเก้ามูลาและเพียบพูกว่าไอ้ลูกได้ทำเมื่อส่วนยี่ปลายตัวยาที่เป้าตัวเราเนาะกูจะเข้ากันไล่จีนีจ้าเลยไหม เราได้จากกันตัวเราตัวเราอยู่ที่บ้านเอาพันบีเอาเช่าเท่ๆมาแค่ปีละถ้าเล่าดาวีถ้าไม่เชื่อซีเซมัสเรกิสเอาหรอมีอะไรต้องซีเซมาพิจารณาไหมเนาะถ้าลองเล่าสิบปุ่มในสมัยนี้กว่าตัวที่เป็นเวชจะทำไว้มาชินิมันติมารอมีอะไรต้องซีเซมาไหมไอ้ลูกย้อนไล่ดราม่าตอนนั้นไม่เลยแต่แต่ใส่ตาตายามุยาตอนลีดอเลยจะนี่มาต้องมาลาซาตาใส่มาทุกชาติเชื่อใจจะคุ้มเชื่อเลย อุ้มเอาแขนตอนนั้นไม่รู้เยต้าพี่ตัวที่บ้ามาจ้างอุตวายกันนี่เปลี่ยนใจดันนอเลยเดี๋ยวไม่เอาลาเวนี่เดี๋ยวฉันมาลาเดี๋ยวตัวจ้าจะน่าพี่ไปเลยจะอุดีต่อตาพี่เดียวมีบารีกาย้าสาวผู้วันต่อการยาวจ้าไปไล่แหล่งชาวพุยจ้าลีเดแต่เบื้องแขนชาวพุยจีตัวเลยเช่นนี้มาทุจริตมาแต่เดี๋ยวสานี่จ้าเนรีมาจอยาเทตัวลีดอเลยเอริเช่นนี้ที่อุกเข้ามาโนมาไปเลยก็อาจารย์จ้าเจมิชิตีเบนี่ไม่มีรู้สิเจเนต้าไล่แหล่งชาวพุยจ้
ဒီစာရောက်လာပြီးတော့ရီဦးမောင်ခင်ကအဲရီစာကိုဖတ်ကြည့်တဲ့အခါမှာဒီပတ်ကိုပြန်တွေးကြတယ်ဆိုရင်ညာဝိုင်းချိန်မှာပစွန်တောင်ချောင်းနှစ်ပြားကပြရပြနဲ့လာတွေ့ပါမှတ်ချက်ပလိန်များကိုအကြောင်းကြားရမလို့ပါမှတ်ချက်ပလိန်များကိုအကြောင်းကြားရမလို့ပါကပြရပြန်ဒီစာရောက်လာတဲ့အတွက်ကြောင့်ဦးမောင်ခင်ကငွေတုံးနဲ့တကွာကလားလူမိုင်းနှစ်ယောက်ကိုပါအဖို့ခေါ်တူးချိန်ထားတယ်ပစွန်တောင်ချောင်းနှစ်ပြ
ကလာလူမိုင်ဟာစင်ကမေးလေတယ်။ဘယ်နေရာသွားမှာလဲစရာ။ငါတို့ကကားပြရပြဆိုရယ်လူတယောက်နဲ့သွားတွေ့ရမယ်။မင်းတို့တည်သလား။ဒီနေရာတွိုင်းမှာလူကောင်းသူကောင်းသိမရှိဘူး။ဆရာပြောရတဲ့နာမည်ကနာမည်ဝက်ဖြစ်မှာပါ။စုံစမ်းကြည့်တော့သိနိုင်တာပဲလေ။ဒီလိုနဲ့ဟာစင်ကအနေဆုံးတက်တလုံးကိုဝင်ရောက်စုံစမ်းကြည့်ရင်ခဏကြာတဲ့အချိန်မှာတက်တလုံးရှိရာဘက်ကနေ သူအိမ်မှာရှိရလို့လည်းညှို့ထုတ်ပြရတဲ့အတွက်တောင်းရတာအဲ့ဒီတည်းရှိရဘက်ကိုရှောင်လာလေ။ဘာကိစ္စရှိလို့လဲ။ကားပြရပြနဲ့တွေ့ကြလို့ပါ။ကားပြရပြဆိုတာကြုတ်ဖေး။ဒီကအုမောင်ခင်ကအိတ်ထဲမှာထိတ်လာတဲ့စာအုပ်ထုတ်ပြလိုက်တယ်။ဒါမင်းရိုက်တဲ့စာလား။ဟုတ်တယ်။ဒါဖြင့်ငါသားအပင်မလေး။ဒါလောင်လေးစိတ်ပူမနေစမ်းပါနဲ့ဗျာ။မကြခင်တွေ့ရမှာပါ။တထက်ကြုတ်တွေ့ကရောဘယ်လိုစီစ
po. Jokka le yo bra niya yo naka sure tawo miu be tapo jara. Ke, tra la ke rohi.
มิสเตอร์มานามาเป็นเชิดันจ่ายไปลุงเอเดียวทลายเอริตูเนียมยันเอกาอุมาโอเคมามีสวาอ่อนตัวเลยยันนาโกลงกูเรตัยเววาตูนีเดียดีที่บ้านวิสันทารีวิสันทารีด้วยที่บ้านเนี่ยปลุมาเขมยาเอาตูนีดังชาวสวาโซที่บ้านเนี่ยจะเป็นปงสามาตัวอ่อนยันทารีด้วยปลุมาเขมยาเอาตูนีตัวเลยอุมาโอเคงูจีเดียจียาปลุมาอัดูปิโลโลมียานายมี พากันเดียวก็ตาจีเรจีมีมาเข้าไปเนี่ยแต่สิ่งที่ยังจะเดียวก็จีเรปงสามอยู่ทางอาตาที่บ้ามาเข้าผู้ฮ่าฮ่าขมยาลูจะน่ะขมยาตาที่บ้ามาเข้าด่าตู้เวมาเข้าผู้ละกามยาพิจารณาจะอุโมงค์เงาเนี่ยน่าจะชอบยาตัวเองขมยาตาที่บ้าวจะเนี่ยมาว่าทำไปหรอยาตัวไปสูบหรอทะเลนวลอะไรเด้อเสพยาตัวเองตู้ยาลามาไปหรอทางจะสั่งอะไรดามาเข้าละไม่เอาไปหรอตีนี่อะไร มาตีเว้นี่บ้ามาลาบยาดูสิไอ้โลกามากาบยาบยามาตีราพามาไม่ชิวแต่แกรอดเธอเลยด่าตู้โลเจลมลาอะคุดุยาบิสรอข้อตัวบิดอะไรไอ้โลบยอะไรดอมาอุมาโอเคงาแต่เพียงแต่ชาชาไอ้บีเจนี่บอมาเวนไทยนี่ตู้นั่นไม่อยากไปดูเลยจงมาติวนั่นไม่เราไม่ชิดเดือบอลีตัวไปยังเลยถ้าเล่จงมาติวแล้วไปยาดุยโลดีมาขอทาราแต่เพียง แต่ว่างาตาเนี่ยอยู่เชนตูนี่เราไม่อยากต้องใช้บอลีเฮาล่ะก้าวเงียบไปร้องอภิเษกจะโชว์กูอดูช่องไปร้องเบียบยางลีดอเร่เจ้ากาตะเล่าแต่ยีเวลามาเข้าผู้ยาแต่ในใจเองขมยาตาที่บ้าเอาเพ่ตู้อาซาทูบุสเตกูไปร้องที่บ้าเวซาร์ร้องคุยอยู่ขังกีราอาตีบาร์กว่าขมยาเลยคิดตัวมาเข้าผู้สระจงเลยแต่ในใจบิดาบ้าถ้าจงเลยจงเหยียดใจสิรูพยานลายไปร้องอาคุรุขมยาเนี่ยไปอยู่เหล่าดาบ่ขมยาตู้ขอตัวไปร้องก้าวเอาต้องใช้ในเมื่อส่วนยี แต่ในใจอาจจะเจอสุริอัญญาจียาลานายเนาะไอ้หน้ามารอที่บ้านเนี่ยตัวเรื่องเงี้ยกูขอกาเพียงเงี้ยจางลีรอเลยเอ็งอพยพเด็กขามาตอนนั้นมีเรื่องภาษาฮ่องตาเชิดตัวเลยอุโมงค์เขงาโจจางเปียบยังไรดีเอ็งเสียบ้าเว่เจ้าตาที่บ้านชินีรู้ตาเว่มาอย่างนั้นตู้เว่เจ้าตาที่บ้านรู้เทมีมาอามาเมลีแต่ใช่ไม่ได้ไม่อยากไปดูเลยไม่ติวไม่มีบารีอยากไปดูเลยเงี้ยกระยำมาดูบุรุษไม่ติวแต่เพียงไปดูเนี่ยนี่ได้เลย ไปเดียวเนี่ยนี่ได้นอกไปตีต่อเราดิวยังละรับเองแม้แต่เราชีวิตเลยจะนอนมาติวที่มาตาจีบ้าไอ้หลบพี่เราตู้เย็นละมาตะเพาะกบยาลีเดี๋ยละมาบ่มาเสียเมเนสารจางยีทูทาราที่สาประตูยีปีอะไรไปไม่ติดกันไอ้ทูปีกันละไม่อาสาพัดตาละมาพัดตาผู้ก้าวหน้าบอกว่าอภัยมีเลมชีสวยมีตาจีอะไรเลมชีสาเลมตาบ้ามาเลมตีบ้ามาเลมชีเดียบี นั่นไม่ว่ามาตีได้ตุ้มอยู่ยาหรอกปูก้าวหน้าบอกว่างาลูเจเน่ได้ปงตุ้มอยู่บ่ปูบีร้องอสิ่งดีดาบ่ไอ้ลูกพี่ลุงเอี้ยละมาวมาอีทารีสาวพัจจิไลเดย์ท่าวกูอยากจะเสกูอีปีลาสัตย์เชียร์ท่าวเนียคุณอาสาตงกูเน่ก็สงลาสังกูเย่สันนี่เน่แม่นากูนายเชนี่ได้ยีได้เชนายมวยพอดีจีก้าวงาตาที่บ้านเนี่ยเยอะเช่นตุ้ยนามะเก่ามวยเอเชมาตุ้มนี่บ่ยาเร่แม่นามีเมียตายเอซาดายูเกซังฮี จะลูกย้อนให้ด้วยตอนนั้นมียาแต่ถ้าเรศดาจะกูอยู่นานเลยแต่จีไรต่อที่ป้ามวยเดชเนี่ยคนในตะกรีดเนี่ยแต่ตีมาด้วยตุนีรากูตุยังลีรอเลยเอ้าเสียไปฮีจะลูลูเล่ชั่วสุดนี่นะมวยตะกรีดป้าแต่ตุยมาเต้นตุนีรามิวรอง่าแต่ตามาจ้าเรามาจ้าบุตรหันจ้าราไปถ้าตู้คนลาไปอยู่เสียไปลูเล่มาเลยง่ามาอาจารย์สิบอันยาเจชินีเลยน่าต่อเมื่อตีลาเลยเมย์ถ้าอีไม่จีบเอาเลยตู้นั่นไม่พี่ยามาบอ ทุเรศทุดูสั้นๆเสียมลูบ้ากว่างารู้ตาที่บ้านเนี่ยนี่ดูเนี่ยดูมวยตะกรีดตัวนี้ได้ไหมเดี๋ยวกูที่บ้านลูไปทำพิรามารอตู้ที่ปากกาลูเนี่ยไม่ไปไหนปูพิรามากางไปอยู่ละกางหน้าไปที่นี่อาสาพิรามไม่อยากงารู้ยาตาเชิดตัวไปไม่อยากเนี่ยมิวที่ปากกาลูไปไหมเข้าไปละที่ปากกาที่ปากกาเข้าเด้ไม่เนี่ยมิวที่ปากกาเลยที่นี่อาสาพิรามไม่อยากพิเศษเจเน่ปงตระมิวพิยาแต่พี่เจนเต็มไปไหม ไอ้ลุงเนี่ยที่ปากกาลุงเนี่ยไม่ไปทำอะไรเลยยังลาไปนอนไปมาเลยอุโมงค์เขนูกะเลี้ยวแหวนทางจารีตัวตรงเลยที่บ้านเนี่ยที่ปากกาลุงเนี่ยกูปงสารดูอังพิวเปลี่ยนทางไปรอตัวเราอย่างจีกูเกเรสารูจีชันราธรรมะที่บ้านเนี่ยที่ปากกาลุงกูเลี้ยวแหวนเด็บปีนยาเยดูสาเด่นเด่นจ้าสีรอเลยสารูจีชันราเต็มไปเด็บปีนยาเยดูมาสั่งเจเด็บปีนยาเยดูเพียบไปรอเอริเทมาอาเชนเจนเซเชนสตัวไหนเนี่ย เจลีปติโลโคเรเซจันสตัวมือพิโลในเนปยันยาเยตะคุเลปาเวงลีโรเลซารูเจชันราฮาอุโมงค์เนี่ยสตัวชีจาบิโรอุโมงค์เขาบอกมาเลยอาจารย์เกษรชิบากะกุญย์สังชาวปีเรดุ
Akule, Umao Kenga Ajang Gesa Shiredra, Shangwe Koyuredra, Shangla Jena Pipiri. Pakesa Shilule, Jeno Dania Gopinya Dembiba. Mema Tatia Weshiamla, Diaga Pian Yalarali. Erika Umao Kenga, Bama Shrebiam Nirovene, Tibane Tibakaronia Go Kopia Lade. Metao, Tedi Shenuyamia, Nauta Diakua Pitarala, Duabalu Yalarali. Tanra Piotruavi, Jeno Dedi Shenia Bobilita Piamabo. Name Balu Bitadli. Dima Dibadia Shiniro, Tibagalu Bitari, Baluli. Dibane Tibagasuro, Gabia Yapia Chedorabo. Balu, Balu Gabia Yapia Chedali, Piopia Bau. Mendario, Timati Tibau, Mapiopia Estaba Luda, Didi Tata Mata. Banalong Bano Japiade. Shabalago, Piomia and Taro, Gazi Pide. Gazio Tatan Quaviano, Bazam Nalong Pipiani. Badu Pialoma Mapiade, Gabia Yapia Ekia. Alabalo a devili. May come a dinner and devi me, now dot the pibin at the Wabala Valley me. Tata, Chandrani, Taroniago, Badua diba, Badua diba gasra, quenai mamla. Quenai mari. The lautso so dunia, bao dibio, quesai and dinamili. Taroniaga, bien by yo tena, quenya out dunibi me, a drink is a dalu corre, say tia mamadura, dinanabo. Shoko, bubian talo, tso dunibi me. Menua do ye sego ma bubia diro, pema dunimali. A drinza ye bong ye duya. Mialone go muyarima. A gay catin, dinna naveli. A digaro, mialone tin, didari. Say so a gown eteri so ye. Go a trani a yaw tione. Say ni the borane yoga tini yo bubian anxari. Quitan asashi a drisan yaro. Ludia ye go now nanzione. Luzula, lugana. The keholam hopulasra dinna entirely. Tata, mea. Doroniago. Belupina murit and bisit anali. ကျွန်တော်တင်ပေးစေချင်တဲ့ပညာကစိတ်ဆန်းသက်သွင်းနိုင်တဲ့ပညာမျိုးတယောက်စိတ်ထဲမှာရှိအောင်တယောက်ကသိနိုင်တာပြောပေါ့ဒီပညာမျိုးကလွယ်လွယ်နဲ့တင်ပေးလို့ရအောင်မဟုတ်ဘူးတရုံးနည်းကိုငါနဲ့တူတူအချိန်တော်တော်ကြာကြာထားပြီးမှဖြစ်နိုင်မယ်ထားပြီးပါမယ်နောက်တစ်ချက်ကတရုံးနည်းကိုလုံးငါနေမှာရှိနေရဲဆိုတာဘယ်သူမှမသိအောင်လေ့ဝတ်ထားမှဖြစ်မယ်နော်စိတ်ချပါလေ့ဝတ်ထားပါမယ်အဲလိုကလေးပ
ตัวเองเนี่ยมาปัตมาโรเสียเพื่อตัวชนราเสียใครเนี่ยด้วยเล่าจ้าต่อเลยนับไปมาโรเสวยสามุริจะคุยจะคุยยาลาเรด้วยตัวบ้าตาตัวจูซ่าอาทูลาจารี ทะเลเนี่ยเราแต่เซนิกันจ่ายค่ามาสั่งใจเรียบเพียบด้วยจะคุยจะคุยยาวหลังเลยด้วยจันนี่นิมมองยันนี่มาอุบะเก่าเนี่ยจะโน้ตยังนี่จะไปเชฟเพียรเราจะมีกูเปียโซนี่แล้วจะโน้ตอันนี้เนี่ยเลยชิลล่าซาซามูดะบุลล่าซาตะขันนี่เพียบด้วยเซนละปอบานี่ด้วยทะเลเนี่ยด้วยส่งยังยักษ์ชินี่จะน่าเพียบไปเลยสกับเปียโซนี่เซม่าเอชิมาการ์ดเซนยันจ่ายด้วยแล้วจีไรเดชิมาก้าวมาเซนอะไรตัวสาวน้องจ้าสาวเพียรเราจุยาเลย สาวน้อยจ้าสาวก้าจะโน้ตต้องยาวสลงงูจุยเดียค่ะยาสาววันยาวันตาเพื่อตัวแห่งชีดีฮะหันใจเลยดาบยาจุยเมจุยยาวเลยต้องยาวสลงจะขายจุยยาวบาลาถ้าให้มังจ้าสาวไปรู้จ้ามีอาปอลาบยามิเลยถ้ารู้เส้นสายกิจสามยูสุยเนาะยันยานาเปียวไปรอให้จะโน้ตอะไรเปียวจะรู้ลาลาบาเวสยาเอแต่ถ้าเราไม่เปล่าอะคุณตลอดเดียวแต่ระวังมาถ้ารู้เส้นสายนี่มาจากคณะเพื่อนนี่เดียแข่งงูเล็กชามาด้วยลีรอจะต้องเลี้ยวเส้นหัวใจเสียเก่าเนี่ยจะโน้ตด้วยเลย
เอริกาส่งน้องจอซ่ากันอาจารย์อยากจะช่วยกูเปลี่ยนเปลี่ยนเลยหรือเปล่าแกน่าเล่นเนี่ยดาร์ลฮูซีเล่นจ้าลงมาชินีไปแล้วเจ้าวันนี้น่าท้าทายจิตตะลงเอาเปลี่ยนไปสั่งยองพูดทางจะน่าเพียบไปเองหลังจากวันนี้เราอเมียวมีส่งอะไรจะนี่มาเราจ่ายไปเปลี่ยนไปสั่งสตาร์ทสายเนี่ยกูรู้ยังเดียววันอะไรแต่ว่าอาจารย์น่าสั่งงานเนี่ยจะอยู่แค่ชีบีอุบลีอยู่กันเนี่ยตัวเอ็งยี่พามีเนี่ยอพอมาหลังกูเอ็งยี่เอชีกูไปทาร่า ก็สมัยนี้สิมวยเล่นท่าเนี่ยจะเป็นเอาอนาคตแต่พี่ท่าเรียนมาจากเราจะทำไปนักขโมยซาซานีตัวนี้ดูนักการีลูกที่เอาไปลาบีมั่วเสียงมวยไปไปมีเรื่องประเด็นเนี่ยเนี่ยท่าเต้นเนี่ยเชื่อไปเองเอ้ยลูกเยาว์เวลารำเนาะก้าวตามมาท่านี้เดียวกับอาเปียนท่าลาบีอ่ะไม่ได้พาลูกจะมาทะเลเสียที่มาเราอารมณ์ยานไหนมาเลยเจียนยานเรื่องเราสาววัยก้าวมากระซ่าจะลุลาระที่มาเราก็สาววัยก้าวเนี่ยชิบาร์เลยทำไมไม่เงินเนี่ยไปอยู่ในร่องเงินลมยาวเนาะเจ้
จะรู้เปล่ากันตัวเย็ดหลังก็เอ็นยี่อัดด้วยมาเหมือนสักกูจะทักกูนายอยู่บีแล้ววันเนี่ยยายจะไล่เด้จะรู้ยังไงมาอ่ะคุณลุงเงียบๆเนี่ยลาบีอ่ะอาบีอ่ะอันยายวันตาบารีอัดด้วยเงื่อนตัวไหนมาบีเอ้ยลูกควรไปไล่เด็กกันหรือยังกันวันนี้ก็เอ็นยี่เด็กก็เปลี่ยนเทปีอัดด้วยเงื่อนเนี่ยกันมาน้องมาปาร์ลายตัวไล่ลายเอริกาเดียวกันตาไล่เด้ตัวประตูเลยงานนี้พอปาร์ลาราไปเลย อาเทอลูโบขอดอลมียาวกษัตริย์ตัวรวยบีลูโบขอนายกษัตริย์ตัวยามใจผู้ยศนาพเชลีเมย์บามาสเตปุมนิวานีตัวดวงอาตาวันยูวารีจะลูกพี่เรามาเวงเวงไปไล่ดังในยอดตาดวงเวงตัวบีแต่ช้ามาเวงเวงยันตัวจารีปัตมารออายุสามานีเดียดวะแต่เลบีแต่เลเอเยนีนียาเชื่อมาชาทารีงวยดรามมียาโกนารีลีเวมาเพกษายามามาจวนเจนอเลงวยเนตไลยามารออาดองและจีเรดู อาจารย์เจ้ากษัตริย์ที่เรียกข้าจะมาให้ยันตะลุงเนี่ยเวลาเรียกลุยมาตะลุงเทนลุจ้าระกามหอบไปตายยัดเรื่อยสามปอเรตโดนเอเทโกมาอุ้มเลยเนี่ยแล้วมาเวลาเรตเมดกามพิมันตีเรียกข้าสิ่งแรกบอกว่าตัวปีโร่เชยเยมอมอนเนี่ยสักจารีน้าไปมาโร่แกงกางลูเบลาทำมาหูจะแก้สาวโดนิตลามาพิโอดาดอวาจีน้าส่งไฟเนี่ยป่วยเสมาลูเบกามีอาตาซียาลาบีงวยบงจียาตุบะกูเด็กเชยพี่เนี่ยเปียยาวตัวยาจะเนี่ยเลี้ยวสโลแต่เด็กยังตัวจางลีโร่เร่ เอริกลุยเล่เมื่อเด็กกูไปกับยายด้วยลีโดเล่น้าพ่อมาเมื่อเราสูสูในลูเดียวอพอปานาเรดว่ามีตัวมาไม่ที่เว้นจาราบีน้าเนี่ยแค่จาริกาแต่ชาพี่เวซายองเดียวงูเอริกลุยเอาตัวไปเจจีเล่ปูกาวันจะคุมาวิ่งเอาเกษายาจะวันลงวิริโกอันนายาเรดว่าวันเดียดีทิพย์ชิยาลีโดเล่แต่ชัวเพลย์ใหญ่เดทเนดว่ามีสีดาวเทาจีจาราถ้าเป็นเมลีไม่ยุ่งมาทับยูโลจะลงว่ามาชีเบเน่ การได้กษัตริย์ตัวยามาอนาญาตัวจะนับเชื่อไปยังถ้าเราเก้าเนี่ยเพิ่มอยู่เราไม่ดูบ้าวเพิ่มบ่งเนี่ยมาจะใช้เทจันนี่เดี๋ยวเพิ่มเว้นดาวดามีว่าเราประตูมาเที่ยงยามมาไม่เข้าผู้เข้าป่าวยาปูกาวนักกาวป่าเรนเลทิและเอาในเองนั่นลูกมาดาวไม่อะไรมาพาปูกาวมาป่าเรนเองอ่ะเพื่อจะทำนารอเต้ากันทุราเวจ้ากาเลยตูดาวน่าเซนิลูกอัตุยาเพื่อจะเดี๋ยวเคลียบอยู่ไล่เพื่อไล่ดาวมาเวดาวจะนอแต่เราไปทางใดจารยาจะพามีเราดาวน่าวาเวียะ
ดีเพียบเพียบดีมาจากคณะเพียบเด็กค่ะเบลเวซังยองปันเชมิกาแต่เราอากูเร่เปลี่ยนในสงครามดิวอากูยิ่งดังหลายใจดูว่าประตูเลยไปยันลาตเลสราสงสารปีบ่าจะลงเว็บไปใครในด้วยอย่างชีวิกาสงครามในสามเลนจะโชว์ไล่แหล่งสงสารนี้ ทีนี้ยังดอกสนอจอจ้ากับสกับพี่ว่าเราไม่ตัวเรียนเลยสิ่งแรกเลยก็ไม่ยึดพันยี่ปีรอนอะไรดีที่เกี่ยวกับมิวสุรอไม่จอสรุปปัญหาเรื่องมาหัวละอามาบอกเสียยีน้องสนอที่ดังวันนี้จะน้องกังวลยังลาราไปเลยหลายปีเราสงสารจีรอพาเรทูจาราดูยาตเลยดูยาเราอามยาอีบาเวแต่จะเสียงเนี่ยลาดูยีปีรอนอาจารย์ยังยัวราโบน้าวถ้าดูยาเอฟเชียจีรอปูรังสันเจดี ทะเลสู่การสนองจอจ้ากับเปลี่ยนสายจากกูสับปีรอเปลี่ยนเลยเรื่อยๆใช่ให้เปลี่ยนเวซายองกูเชียงกูมีเนตไว้มาไม่ติดตัวไม่ใช่ไหมเดี๋ยวเดินจอบกันนับกูมีนามุสเซาทารีเชียงเอาเสาจีตะลงเล็บเชียบีเลยเอริเอเสาเชียบมีนาสามาใช่ให้เปลี่ยนเวซายองสุเรสไนโบดคุกุเชยสวยทับปีรอเชียงเอาแขนเจจีเอจวยมารอเอียบานเอซาตอกขามาชินีปีรอเลยจะนี่รอยาเชียงมาเจ้าวังกูลุนิเอายาวลาเลย เดียวกับเจ้าทูเมตุเพียบีร้องจะเนี่ยเดียวกับน้ำมาอพอปาลาเรดูเจ้าทูเมตุว่ารอลุยเดือดอุเพียบีเป้าหมายเอ็นยี่เนี่ยแล้วก็เอ็นยี่เอเชียริโกวิสันฮารีสเปงโง่น้ากูแลมบิเดนฮาบีร้องดีกรีปะเฮนชีเดอันยูยามยิ่งมันตะลักกูจัตฮารีแต่ว่าอาจารย์เต้อุบลยกกังตัวเดียบเพียเดือดจังหวะน้ากูยาวจานเนี่ยช่วงยี่อาจารย์เต้ชอมอร์เรมิกลีดิโรยังลาบีลูอาดาริโกลูกันเปย์จารี ลีเมก้าเจ้าไว้มาเว้นทางเบียนาวงูจะโชกุทูจีเร่จะโดนมันยาเลยเดือดอาซาเขียรีดีน่ามารอเจ้าเลยตัวเลยไล่เดย์แต่ลูกเนี่ยเอาควันเนี่ยเอาชาไล่เดย์ดูดีอาเจ้ามาเลยแต่ส่งเรียบเปลี่ยนเรื่อยมาแกเนี่ยยอดเจียรีเดย์นาเจ้าได้งูยามยาโยนยาเลยเดย์ไทยเราได้ตัวมาเนี่ยนับจะตัวเร่นาวส่งเจ้ามารอเจ้าเลยตัวเอาควันกูมาตีมาตาเลยไล่เดย์เอริเอาควันตัวเนี่ยมาเอาเจ้างูมีนายเนี่ยเอาเป้าชีเดย์ อาเป้ากาตีบีแต่แม่ย่าตาชิดตรงเลยอาจารย์มาแม่บลูจะทายด้วยตัวกาจีเมสุยอาจารย์มาจานี่เดียวกูมีนายเนี่ยที่น่าเจ้างูเลบีเอาควันเนี่ยเอาเดย์พี่เห็นเนาะตัวแม่ย่าตาควักกูเลจียาอาจารย์มาเอายกูมีอะไรลุยเวก้าเจ้าอยู่ทุไลเดย์อาจารย์มาปนี่เดียวกามาเจ้าเป็นพี่เดย์ได้จ้า
เขาเอามาดัดเส้นหาเรื่องเขาดูคู่กูดูในเด็ดเชฟพี่เลยยาเจ้าเงาเลยตัวไปรอไอ้โยกังอาเปียงตัวเลยแกทั่วโลกบีบีละพูดเอาไหมเลี้ยงช้างเราเนียวบ้านเราเลยเจ้าก็เอาทางเรื่องเขาเล่าตัวไปรอเจ้าเล่าตัวเรื่องต่างจากไหนเดจะจีบยังความไหมเดี๋ยวเราลงมีอะไรเลยพูดมาไม่พูดยังตีเบนี่จะตัวบอดายเปียงเจ้าเปียงมาบ่เปียงเจ้าจะช้าเนี่ยเปียงลุยอะไรทั่วทวีตังกูรอเปียงลุยมีเอา ก็ไม่เลยแต่ลูกส่วนใหญ่เจ้าก็แบบยังทุ่มเองขมยารุ่นยืนยันว่าเอ้ยลูกพี่วิบงจีกูว่าปงสียาสิวช่วยอะไรดีใช่ไหมข้ากูอัตตาลีพูนอะไรบ้างเอ้ยลูกพี่อยากได้งาเอาข้ากูอัตตามาพูนอะไรดีฮะวันนี้บ่เลยฮะเอ้ยลูกนับพี่มาออดานีบ่ช่วยอะไรได้มาเนี่ยสิเนี่ยน่าจีเจ็บจะตัวตัวเลยอันยาสีมาพี่เจ้าจวนป้ามาไม่ทันไหนไหมปงอ้อพี่อยากย้อนอะไรอะไร ลูกเอ๋ก็รอเอ๋ซีซีมุยานีงูเอ๋ก็เอ็ดลงเอ๋ก็อาลงเอ๋เทปีนี่ยามาถ้าตัวร้าดีเทนี่ก็ชอบพี่อ่ะพี่ร้าสังจีนี่ยังส่งน้องจ้าจ้ามาชัดเจนอ่ะพี่งูทลายตัวเลยส่งน้องจ้าจ้าอ่ะพี่เป้ากูยังตัวเลยค่ะมาสอสวางงูเอ๋สวยตัวเลยตัวเนี่ยต้องยังอภรรย์กูมาดูยังรอไปใส่ป้าวานี่ยังพี่ร้าเทนี่จีโร่เลยยังยังน้ำมาดูยังไปทำไมไม่เล่าปุ๊บยังไม่ใช่บ่าวใส่เนี่ยมันนี่มวยเนี่ยมาไปเลยจะโชว์กู
ตัวเราไปประกวดทัดวันเดียวตั้งประกวดตัวจ่าเลยมาเข้าบูมีเอาประกวดตัวรำเนียนอะไรเดียวตั้งประมาสองเดือนตัวตั้งประกวดตัวรำเนียนเนี่ยลูกพี่เดียวเมียเอาประมาสองจีขันทายเดียวมีเอาประกวดตัวรำเนียนเนี่ยลูกพี่เราเลยเมนูอ่ะเป็นรูปเช่นอะไรงาเป็นตัวสกาวอเมริกามาเลยจะเอาพี่เราอเมริกาเสียตัวเราเนี่ยจะการจะเสียเนี่ยตั้งประกวดทัดวันเนียนอะไรเลยมาเข้าบูเสียเสียสองจีขันทายลูกเนี่ย จะการเนี่ยพักกูทัดตัวร่าแต่เดี๋ยวช้าๆก็มีอะไรด่าเมนูอ่ะเป็นรูปเช่นนี้เลยลูกเนี่ยเนี่ยจะการจะเสียวป้าเจ้าเนี่ยยังสลงอาจจะพยายามเทียนเนี่ยนี่อะไรจะโน้ตเดี๋ยวช้าๆมีอะไรลูกพี่เราว่าเสียเอ๋แต่รู้หมดจริงกี่ลีบก็มั่งตัวจ้าละมาเอาบุษยาจะโน้ตเดี๋ยวช้าๆแล้วมีอะไรจะการก็จะโน้ตสองเย็นเนี่ยมาเย็นทารอแต่รู้ก้าวตัดตัวร่าว่าเดี๋ยวช้าๆมีอะไรละแต่รู้ก้าวเป็นส่วนประกอบมั่งตัวร่าบ้าแกทำเพี้
ตัวเองชอบดูไลน์มีเดตัวว่างาเทนท่าธรรมะปูพี่ออดนี่บ้าดีล่ะ ตลอดเยี่ยบอยู่ต้องยาวตาไม่มีรู้จะการเสียเสียวช่างลาบิโร่เป็นสุรันบุตรนางเป็ดต้องไว้กูตลอดก็มอเตนกิลีเป็กกูตลอดก็เนียนนั่นไล่แหล่งชาวคุยจ้าจีโร่เลยเชียร์เลี้ยบเชียร์เล่นเอาสุดเกตุก้าวลุบะอาสานารามะมาดูยาโร่ไปแต่เจ้าสาวน้อยจ้าสาวมาไม่จีมันเนี่ยเช่นยังไงอะคุณเลยไม่มีรู้บ่มาแล้วจะลงจากพิโลตามันที่เอ็ดว่าจ้าเนียมันเนี่ยไล่แหล่งส่งเสียงจีเอ็นส่งเชียร์เลยเด้ เอริกเข้ากับเชียงกงมีบ่มาเอาเชียร์ไปมาเปลี่ยนแปลงกับซีเมนเอาเชียร์จางเลยเดย์แล้วตอนนี้มันจะซ้อมมาส่งน้องจ้าจ้ากันแล้วเรามาชินเย่แล้วเราพอดูสิ่งตัวไปมีเงินส่งเสียงจีเดย์ขมยาพี่เรียบเป็นเหมือนเดิมอยู่เนี่ยดูใจมือจุลุเนี่ยดูมือเจ้าเนี่ยนี่เรามาไม่ชิวปวดท้องกับมือสีจะฉลาดตัวไปรอส่งเสียงจีบาละจะรู้พี่เรียบตัวไปรอส่งเสียงจีเดย์ขมารอตัวเต๋อเรียบชัดอยู่ไม่ไรเดย์ไม่เอาตัวติดละ เสียเปล่าเดี๋ยวแล้วเราจะเปลี่ยนมือจู่ๆตัวเราไม่สวยเนาะผสมตัวงาก็เปลี่ยนเปลี่ยนสั่งแล้วสุดเลยตัวเล็กชัดเพียบผมยายเลยตัวนี้ด้วยเปล่าส่งสัญจรไม่สวยแต่เราจะย้ายไหนไม่รู้เช่นนี้จะเลือกเปลี่ยนด้วยส่งน้องจ้าจ้าเลยเปลี่ยนเลยเกลี่ยเลยเราเลยส่งน้องจ้าจ้าก็ตัวเปลี่ยนเนี่ยสกังริกอยู่ยังเป็นสิ่งแรกเลยก็มีเนี่ยเปล่าพานี่แล้วจะนอนเลยเอามือวางตัวเราอย่างไรแค่บุบายเปล่า แต่ไม่เอ็กคูลเราเนี่ยนี่เนี่ยเนี่ยมีอะไรตัวมีเนี่ยแต่ข้ามาเราไม่ดูแค่บุเดียวแต่เนี่ยไอ้เนี่ยตัวรถถอดตัวไปแล้วมองจอจอนเอากระทะไหลตัวละจ้าเรามาเฉยเปล่าจ้าเลยไหนว่าเราถอดจ้าตัวเลยจะเอาอะไรเอาตัวเรามาด่าอยากเพิ่มมาสร้างคันท้ายตัวกิลิบะตัวให้รูปย่อเลยดาวเพิ่มมาสร้างคันท้ายตัวเป็นส่วนแบบตัวเราเนี่ยไรเดี๋ยวรูปย่อจ้าเราบ้าไปแต่ไอ้รูปย่อไปย่อจะอยู่ด้านข้างสร้างไว้หนิมาตัวถอดตัวยังดีละมาดู
要比说嘛，这卡这卡变来路标在的。这，不是让我们标来的，改变一片变色的鸟对比比啦。
มาดูยาตีบ้าอุบยาดีใจมาเสียรู้ยาอาจารย์ยามยามลาลุที่อยู่ยังลากีดาวไปเลยก้าวไปเลยจนรู้ว่าเลดช้าคีทว่าเสียจ้างงานมาชีตีลีร้องมังโจซอนลาพี่อากุญย์ดาวเนกิสาวตอนนี้ลาอากุญย์ปีบ้าไหมที่น้ามารอนีมังอ่ะเอาเวสันเลบีเนาลูเอเดียเสียรู้กูยูซาสาวน้องโจซอนเนตูอาเปียงโอไลตัวลีร้องเลย นี่มองในเนี่ยพัฒนาอุตสาห์สาวน้องโจซอนเนี่ยอดูปานตัวเนี่ยเป็นเนี่ยเนี่ยไอ้ยันด้วยปีรอเมื่อเสียชีวิตเมื่อเจดีเจ้ากูตั้งยาสีเข้าไปรอเมื่อจะน่าเพียบไปเองเมื่อเอรินเนียด้วยลายเดียจ้าง่าเอาเปลี่ยนเปลี่ยนเสมาเอรินเนียก็เสียก็ลุนยากูเปลี่ยนไปรอตัวรู้ที่หนูสั่งจีใครทารันเนี่ยเปลี่ยนไปสายอยู่เนี่ยมันนี่มวยอ่ะมองยิ่งมาเยอะไปรอจริงนี่ละตัวเป็นยังเลยนี่ยังปะเปลี่ยนไปสายอยู่เนี่ยวันมาตัวเข้ามาตัวรู้
ชาวกาโร่นายงานใจเย็นเชนียาสไลลูอาเบ่แล้วก็เอ็งยิ่งเชนีพามิเชียวเวทนาเลยแล้วก็ลูอาเป็นลูกปงสามิวเลยตัดต่อสั่งเตรียมปงสามิวอาเบ่มั่วเซงวยปะแป้มิวเรชินีโร่ตุ้มยันเอาเตเตชาชาโร่มันยันลายเอาตัวรบยันทลาโร่ยันลายเอล่ะยันลายเอาบาร์เอ่เปียวเวซายูเนียงวยเทตาร์เอตะลงอุสเวปีเนียวทลาเร่ปีโร่จะโนยันยันยาพิชชาวตัวปีโร่ก้าวตามังตัวรัดด้วยยาร์เอ่ แกน่าแลนได้มอเตอร์กีรีพักกูมอเตอร์ดูยังไรปารีแล้วเดี๋ยวกูขอมีเปียโนเลยสาวสาวไปเลยเปียโนตัวนั้นจะแทบเปียโนยังลีโดเลยนี่มองอ่ะเอรีเจ้าหนี้กูจ้าเรียกค่ะเซนจีเนี่ยเปียเนี่ยลีลีเนี่ยเซนซานี่เลยปีรามาเอรีเนี่ยยังก้ามองจอสาวรูดับเบิ้ลยักแข็งแรงอะไรไปเลยปลุปลุดับเบิ้ลยักแข็งแรงอะไรเสียเอรีเนี่ยยังก้าปลุยเนี่ยเอาตัวเลี้ยงอะไรลูเลี้ยงสโลงอ่ะดูดูไป พอเราดูแลเสียเลี้ยงสโลงอ่ะชอบดูปงสันดูเรจิเบลูเปียวราจะคู่แบกกว่าเลยไหมแต่เราสวยเท่าไรเองนั่นลงอ่ะจะลงในมาหลังก็สาวไว้งานในร้านเรื่องหวยเอพีเปียวจะในจะลงในมาเอาเวสานในยกเพียรเทียบเสรีป้ามาเตจารีมองจอสว่าอัธยาอับยังหัวยังไรเชงอ่ะไม่ได้ต้องใจเราใจสุรอแต่เราใจมาตัวตัวก็ชอบยังอยู่เลยลูกผัวกังซงเชมเลยอันนี้ตัวอัธยาเลยไหมดาวรอส่งดาวในลูซูเรสุราสะดุ้ยเห็นทัวร์จะลูกไป ยันตาเรตัวตาลาวาเวเกจันโรนี่เป็นส่วนดังเป็นตัวเกี่ยมาอะคุณลุงนี่เลยเป็นลูกชายใช่ไหมใช่เปียวเวซายอยู่ไปก่อนตัวจีจันยาเอาเจ้าลูกเปียวปีโร่ส่งน้าจอสายเลมโรบากาเนมีเปียวเวซายอยู่ไปก่อนมังเกลีโร่เลยส่งน้าจอสายก็มีน้องกาวดานาเพิ่มมาไทยเนี่ยจะอยู่กับทาราบีเขยอูจูเปียวเลยเลยเสียรู้บ้างละป้าสามเลยป้าตามเลยเสียมาสามมาเต้าเต้าบ่าวไม่เสียเลยชิลูลาลาวาไม่บ้าไม่บ้า คนนี้จะโน้ตใส่มาเว้นมือตัวเรือลุงเองอยู่แต่ในยามเวลาเสียแต่เปียวเวซายอยู่มาเลยตัวเว้นมือตัวเราอาจจะเลี้ยวที่ตัวเรือเปียวแต่ใจมาจากแค่นอมีมาวะจะใช่เอรินเนียขมยาอาจจะเป็นเก่านามาไทยเนียมพอพูดละเข้าไปเอรินเนียอาจจะเป็นมาพลูทูจามุ่งอยู่ชิดเลยขมยาตรีพิวมีอาเชียเปียวเปียบเอาเหนียวไว้ใจซาเต้าใส่ในมาลุเรียมยาโรจะโน้ตเลยเต็มมามีโรแต่ไม่ทุลุจ้าจ้าตรีพิวมีอาเปียวอาเมส่วนยี แล้วก็เอ็งยิ่งเสียใจเวทาปีรอไอ้จะลงเลยทายลูกเดียวเนี่ยแต่ช้าพอเดียวก็โฮเจ้าเนี่ยจะเว้ยมาอดอจังไอ้ยังต้องมีอะไรสิเลยกระดมยันนารีว่าขมยาตรีพิวมีอะไรต่อละในเอาสลอมยันนาบอกมามั่วเส้นหวยปะไปมีสิริสินีรอยันนารอเต็มมีอะไรเอาเสียที่นามารอติจันนารีมีปีอดีงอบยันทรายเคจังลีรอเลยปลุลุทันเลยปลายนี่เอาเปียวนายอสั่งเชนเดียวเปียวนายอนาทางจีไรดอสายเนื้อลูเลียวกะเชจันเอาเส้นเวลาปีรอมา ในยากาลังกูสาวไว้งูเว้นตัวไปจะในยากาอพยพมาอายะต่อในสาวในจามงยาเลยเปลี่ยนครัวตัวเราเลยเชื่อใจเราเสียเปลี่ยนครัวตัวผมยาเลยอพยพทุกแค่นี้เรามาปงสันดูลูเจนเชมพีแต่ในยาสีทัดตัวจาราไปเลยปลายเนี่ยสาวดาวเดียวมีสิ่งเลี้ยบอยู่แต่ไม่ใหญ่ตัวเราเพราะเสียเหตุเข้าไปเอริลูเลียวเทมาโยโย่เอี่ยมเอาโย่อายุว่าชั่วสุดเรื่องลูเนียปาลาเลยไหมแต่จำปลายตัวมีสิ่งเลี้ยบตัวจาราไปเลย ไอ้ลูกพี่ก็เนี่ยเอาตากระเป๋ากูจะไปรอไปส่งดังไปกูมาเอาทัวร์เคจังเลยรอเลยนี่มองในส่งน้องจอจารุนี้มาเนี่ยสิพูดีเนี่ยดีบูด้วยอยากไปเชียงยาวตัวมาเอรินี่ก็ช่างหลาจ้าเจมเชียบีเลยเนี่ยสิพูดีอ่ะตัวนี้เอาสโลเน่ที่ตัวเชียดีตัวนี้เอาเวลารำเนาะพูดีอ่ะตัวเจ้าสาวเป็นไงดีเสียรุนี่เอาตัวเราบอกเท่าโตจะคู่คู่ที่จะลงหลาจ้าเชียมาเย่เขาด่าบอกพูดีอ่ะที่จะเสียชีลูลาเคจาราบอก จะนอนที่ยามมันน้ำยาเราเปียวเปียบไหมถ้าไม่แม่แต่เห็นพ่อมาโมดีเปียวแต่ยาแดงจีเราเปียมาเนาะงาตัวพ่อเปล่าเลยพอดีอะแม่จังตีโลที่มาอัศเซนได้อยู่ลาลาบะถ้าจังตีจะน่าเลยก็ไม่ยาเปียจังไม่ตีที่เนี่ยเปียวเปียไปบ้า
Bama soyim ni bane. Tu zang me siya tiye sura, ptu ma mti siya u. Eilu na mea, gabye ya bia bian salan lu kore. Bajang le sura, belom su, tu ne pata bibi suye. Anau shi bide niya ma yo, lata long zang le zare niya ma yo. Niya ma shi ram lu, dina me bita zara beli. Ngaru ti chana ti zang ni mo bu. Lungge ne sene zha zong lao ka, gabye ya bian ne pata de tu zang ata kuku. Balu zang ya miu le. Shou chen kwe miyang dure lu niyao kisa miu bo. Siaro Bione Longere Senilaga Gabia Biasu, Gangli Dia Yalare, Dubenia Tribiro, Balu Kola Gedalero Matiu. Biobao Eric Ganglia, Sangane Satane Ibela Shide, Du Colare Gangline, Bazondang Baga, Satan Santa Sima Shia Ganglia, Jotan Do Durele. Now do, Tusima Shia Ganglia, Biodale Mentila. Every Satan Sabe Laco Dazara. Satan Sinemia Pali. Dombala Tamene Satan Sime. Sanshia Uman Kesre Galagavia de Ubeli. Tapi, show to a Luniaslo, every time your daughter abo. How day? A cuyo she did la. Madrira do Zabi, Siaro de Tata de Genesui, every bema, down at Tudiago, Sonsa Kaibibame. Teso de Mare Potie, Tata Gavia Bagayo, Tima she de la. A near omnibau, Bola like the Dolai Nebabe. Ili, the Laudi Island Menebau. Melurio Sonsa Kailu, Satan Sine Pata Biro, Nauta Diamesui, Haru Ati Bibao, Medrale Azushi Siamapo. Podia Kangi Dialide Dina Maro, Nimanga, Dushema Tataring Wirigo, Nanyasi Podio Bilide, Biane Nelda, Eriniagani, Dentre Kesare, Abienba Maro, Among Yidri, Dani Tibi. Goloni Kega, Shango Mule, the Waima, Pandarom Yashigere, Eri Panirema, Te Share Panuya Namel, Popia Biamesui. Amat Tayang as a don gondel lama shide, is dog gomini, amat the tonia nasane gondel and alpa machine de. Bama nation a bam. Sare sare penu shini birore. Dibania sueno, shango muye si wai a tatata, a digania lipsede, gondel lama di bomavi, a diga tapiro puletaza rao. Every bama, mani dalonia sure duma, uta mingang sure du. Duma, Sharugo ya Uta Kovonia dole, at the Donze Bawente Iwekana shitide, Luya de Upiabide. Uta Megama, Galade Bado de Upiadole, Ubrio Gondo de Upiabide. Tanimaro, Grinley Bama, Mandalima Pangue de Cupuyen season, eh? Mandalima salode a saugole, Shango Mioma shide bane a saumasa, Muragasa duanglo, seaman salode. A sao busy de kama, pampuanwe pulong yandra, banshen na une manija uto megano, mandaligo, and yatane dotari. Bande puene ke samuma, long and twentene uto megama baino, mabide dra, tatiriga, dugo kodaza jem tibidi. Erinima, tanguya donse, melana sani andi, tania gosa de kuni, the bounla so go yet sani nibi tibidi. Delone. Tanninganini, a lobe yet, yombe yet pietedra, gonde lama de shout, ludaluna, machine de la chenirete. Gaia bideca, gashi gamma de carpuibio senare duma, the tatu mopene, uta minga guranda piabide. A sangalariga, uta mingangu, mamione me dreamyareca, yasa and odwazara. Tero de taraga, uta mingandia, mandali panguego, puemuela dorilu tenara. A now yalaro, a saunia, yote bilide. Siaibala. Siaya, Mandalu like Doram Hopula. But tomorrow like double season Tarawawe. Dawime, a yibo gaysa boni look nani kerali. De gaysa a ye dide, menuba wanku jali me. Palo gaysa mulesia. Did an erin in yama, bao me show bureau a new damn when see me a season shit out so dinilu, nani kerabeli. Aero blue lotam lesia ye. Banema tiring win at the serio, long don't any ashri tamilu that he have madore. Gay, attend shi doma, menu lia ba nyan wanku be tami. Namino Bausuganga Bibame. Telo Bione Kama, a Sangalali Yogali, Nyaswa Drajamu Piedwajali. Tina, Uta Minganga, Duma Bari Dodorine, Badai de Gago Pumbi, a Dringo Wendore Kama, Gala Sangiali, Nagani Lilari. Telone a Dringo Wendore Kamaro, Ayunga Sanene Puyari, Widai de Gabo Niago Yadore. Erinia Yaude Kama, Uta Minganga, Tunya Lawa de Pago, Ayonga Griabo, Delai de Kama, Muidai de Kama, the Piepine Bonare. Telo Pulo ne Murigo, a Sauniga Nisan, Dreaminiaridra, a true son of a Pietarobi. Muidai de Gabonareka, Uta Minganga, Muidai Drema, she and Widow Dui, Stringu Yerna Tetare, Amakan de Tarigo, Bashima Yatai, Ganazi Bogo, Dead and Kainedra, Alon Dead and Betare.
อาลองบีตัวเรียกมาโรงวิดายเด็กการีโกเซนเซนเปียนเปียเปียนาอุจจาเมงเงาอาสาวลูกตมารีโกที่ยานเดียสีเปียเกียกลาเรียงเลยยาสาวเหมียวเหมียวจ่าพิจารณาที่น่าอุจจาเมงเงากาเนจีสีไปงูเปียนเดบีเอรินียากาเนมังทวดตัวลีเดนอกจากนี้ตอนนี้เราถ้าเรียนสานในชาเนจะโดนมียามาแมนเดลิมิวมาคริงลีเปียเตพ่อเมื่อเดือนนี้ยันพงเดือนเช่นเนปาลาลีโรเร เพจอพี่พูดเรื่องนี้ใช่ไหมรู้แต่แม่เนี่ยจะอุจจาระเมงเอาทับปงในเด็กกว่าพอพี่ทารีจะเนี่ยล่ะนี่มาเอริแต่เรียนสายทั้งหลายเข้ามารู้เชียงกงมีมาชีเดกรีนลีเป็นอาสาหนีมาสวีสวาพี่ตัวทารีเฮ้ที่มาแปลงกว่าพูดเนี่ยแต่เรียนสายมาปาลาวีกว่าทำยาปาสันเดลีกว่าสันเอกว่าสันเอที่มาเลยจีจ้าบ่าวเอริพามยาสันลุเลที่มางารู้เสียกูแรงเพจอพี่พูดเรื่องนี้ปงน้าปาดีดาบีแปลงพูดมาแล้วด่าเพนี่อะไร จะนั่งกันในนี้มาหอบผู้เลี้ยงกว่าถ้าพี่มันน่ากูน่าเห็นใจมันเลยมาแปลงเพื่อนเมื่อเล่าเนี่ยงารู้เสียยาไปรู้พี่ไปรองารู้เสียวยาวลาไปรอเมื่อไรที่งูดีอากงลงทุกตัวอะไรฮะเข้าตาไปกว่าแต่เรื่องสายมาเทไลเดทบอกว่ามามีมานิโอแต่ละเอริใช่มางารู้เสียยาที่มาเชียร์ยาตีจ้าไปเลยเข้าใจเลยงูได้กระต่อรึยาแต่เทวินเนี่ยมันในจ้าไปพูดอะไรนาไปเลยแต่ชาตุรียาเรื่องว่าจะมาไม่ได้ละไปรู้พูดอะไรมาเลยเสียมาผู้ว่าเนี่ยกว่า มันยังไงที่ยังไงถูกต้องนะงารู้สิ่งอุจจาระเมงอสเซปาไปกว่าเมนูอะไรเลยเนี่ยเจ้าหนี้จาราเวแต่เพียงที่แต่เนี่ยสายมาไปถ้าบอกว่าเป็นรูปพี่ปีรอปาลาเลยเปล่าเปล่าอะไรเขาด่าเวที่แต่เนี่ยสายมาไปถ้าบอกว่าเลยตัวมาตัวเสพตัวคู่กับมันนี่เป็นเนื้อตัวเนาะแล้วที่นี่มารอมันได้เลยแผงกวยพยากรตอนยาวใจเลยตัวเรื่องกงอบียาวลาใจแต่เราเนี่ยดูอุจจาระเมงอะไรถ้าไปเปียปาลาเลย มันได้มาลาเลยยะท้าพ่อมาสั่นลาเลยอุจจาระเมงอ่ะงูด้วยเนี่ยค่ะอารมณ์มาจะอ่อนเนี่ยมีอารมณ์ผิวตัวเราฮะเสียยี่เมนูเป็นรูปเช่นนี้จ้าเลยงาอมยานาเนี่ยแต่เสียดีเนี่ยได้มาเวลาเสียยี่ฮะอะคุมาแมนเดลียาเปียลาลาเข้าใจเลยงารู้ทั้งเพื่อนหรอกอะคุมาแมนเดลียาเปียลาจ้าราไปรู้เลยโหโหจะเน่งเรื่องนี้อ่ะเสียยี่เปล่าลาที่ยามาพูดละจะเน่งเรื่องนี้อ่ะหูมาแพงพ่อไม่เล่าเนี่ยงาช่างงงกับเรื่องเล่าอย่างไหนมาเลย เอริคามาอาสาวที่ยากะเพื่อจ้างกงเซียนเปียเปียไล่เด็กค่ะอุจจาระเมงเอาโน้ตเพลโลเนี่ยลองเปียวตาจางลีรอเร่ที่น่ามารอกงเดลแม่มาชี้เรื่องวิได้ชี้ยากูอันเลียนยันตัวจารีแปลงอย่างเด็กค่ะวิได้เด็กการีกูเพื่อนจีเด็กค่ะมาอันเทม่าชี้เรื่องวิรีเน่อันนั้นทารีเยนาเปียสิตตารีตะลังมาไม่ดูยารอเบ่เจ้าดูแผ่นอ่ะเผาเทรนเขียบีไปเลยกูเช็คเช็คอาจารย์จ้ามาเพื่อเลยเม่เจ้าลูกเปียวสุกาหนีเสียยาและจ้างแรงเข้ากูแต่งเจ้าเพื่อนอาจารย์จาร
ชาวเมืองเจ้าเป๋ยังคงดำเนินลงไปใส่ใจกันหลายแหล่งชาวเป๋ยจ้าตัวเลยสานารามาแต่ในเมียจ้าเราเองเอรินียาเป็นมาสาวตาวันจ้าเรตุริโรพันชอบีเอชอบเทอเททั้งหลายลีโรเลยแล้วตอนนี้เธอเวรแต่ในสายมาเอรินแต่ในงาปาลาบีกรุงลีเป็นพาวเทมูแต่ในสุริเก้าเซนแต่ในเนปตาเดอจังยาริวาเทตัวเองไปรอยีตาทาบี แอรี่พาวเทมูแต่ในปาลาเรคามาโรอุบังกางาในมังชิยาสิวยาวลาเร่ไปเลยมาในมังยีเดี๋ยวข้ารออาชีพอยู่จะนอนรับมาเวลาดีมูมิโอจูโลโมสวยเนาะชัดเจนสิเซมิชัดเจนลูรอมียานายมูเนี่ยถอดใจกันยาสิแมงกินชาบิโรลงมาเวียนายมาดีพาวเทมูมิโอจูโลตัวเดียกันแต่มันเอามาหอบูอดอลิวอาจารย์จีบีเอลโลเดนียามาเลยอดอลิวติดแต่เรื่องมิโอพิยามีไปเรียนยาที่เราเซนซานียาเลยมังในมังยี อันมูจุลน์ตัวร้านเซนเจลน์ตัวยาขันยามยาลาแต่เราเรื่องมันขั้นลาบ้าอันมูพี่อะไรอาจารย์เนี่ยมาตั้งใจในตัวเดียวอาตาเพบีตั้งใจในตัวเรื่องเจสเวทเอาจีเมสวยเต็มยามยาตัวยามมาไม่เข้าเบาประตูเรียนยังเลยอดีตการตั้งใจเนี่ยตัวร้อนมันนี่จะอุจจาระเมงเอาไม่พอนับปีรอมาเอรินียาเป็นมาอาสังจาริกลาลียาเมื่อใดเด็กก้าวเพื่อนเลี้ยวไว้ชัดอยู่ตีเอตัวเดียวช่วยทุเรศเมสวยเนาะเต็มยามยาชีเมลมาเชื่อมูอาสังเลี้ยวการรถทาวาร์ แต่เราตัดเปลี่ยนมุจุลน์ในเทมาจะยังบาปเช่นนี้กันอีกคุณลูกเอเอซีซีมันเองเว้นชาเบนีมันได้เลยตัวในตุลีเปลี่ยนไม่เอาเข้ามาเว้ยแต่เนี่ยเอาพี่จะมาบอกแต่เราพี่จะยังรับไปเลยมาเลยแต่เพี้ยงวันได้พูดในเรื่องว่าชาเดียวตีได้ไปเช่นนี้ยังไม่เช่นไหนมูลาแต่เราว่ามันได้เลยแบบพ่อมายังในใจของพ่อพูลาเขาต่อเลยเข้าไปแต่แกลูกแต่เราที่อยากจะยังบาปเลยสวยนามาอาสังกลาเรียร์เราไม่ชาตียามาเว้ยเลยแต่เพี้ยงเดียวเพื่อจะนอนเลยเข้าไป กรณีแบบพาวเทนตัวเรียกขังอ่ะอุจจาระเมงเอาเพื่อเดลูสุระกลางเลี้ยวสุรงาเปียวใจนับปีรอจนว่าตัวเลี้ยวในเลือดด้วยปีรอสิจีปีมาบีเอร์รอไปรู้ทุจริตมือตัวยาทะเล
จะเอาตัวเลี้ยงกูจะเอาตัวเนี่ยสิคุยไปสิจิโอเลี้ยงสั่งงาเบี้ยวเรื่องเจ้าอย่างอาลงงาอัดดูดูเว่แต่ถ้าเทเบลีทับเพี้ยแต่เราเบี้ยวเรื่องอันนั้นเพี้ยเดี๋ยวอยู่ซ่าในเดล่ะอามูจะคบเพี้ยเดียมาเนี่ยเนี่ยตัดติสระเอเยเจโซเม่ตัดติสระเนี่ยมาเลยอันนี้เราชิดาโบเนี่ยเนี่ยตัดติเจ้าจี้อะไรตัดติไม่ยอมจี้อะไรตัดติลูกสุรเนี่ยมาอะคุอัดเจ้าเทียงเนี่ยกลางเลี้ยงกาเจ้าจี้อะไรเนี่ยตัดติเดียมาไปเลยทับ
ดูหัวมาเช่นนี้เราตัดเทวีกูเรียบย้อนในจาราไปเดี๋ยวไปลงมาเลยมันได้เลี้ยงเพื่อนเพื่อนมาอย่างนี้เดี๋ยวอุจจามิงกันฮะกรีนลี่เป็นอาแมนิจ่าอุจจามิงกันพี่ไปเลยอาบ้าไปเลยตัดเทียบย่านในมาเลยมันนี่มาเปล่ากันอุจจามิงกันฮะยังก็มาเดียวมันได้ลี่มาเดียวนกูเคว้งนี่เลยสู้จันนาละถ้าว่ารอเสียวเชนเคว้งนี่เอาตัวนี้ไปท้าวใส่เชนเอาตัดเทียบย่านในมาเมล่าเดี๋ยวเรามาจ่ายเองเลยมามาอีกไปพี่ไปละ อุจจามิงก็เปล่าตลอดเลยตลอดตัวเองกูว่าแต่ท้ายๆเจ้าลงในมามลาลงในมาเลยเป็นลูกนี้เนี่ยเลยใส่เชนสะตัวไหนเนี่ยจะเลยไปที่นิมยูเนี่ยต้องไม่สวยลูกเจ้าเปล่าไปเวนี่ไปไหมใส่เชนสะตัวไปรอที่จะน่าไม่รู้ย่านในนาเวลีทำอยู่ว่าเรื่องในย่านในมามลาคุยเรื่องในเราไม่อยากบ่าวใส่เชนสะตัวเลยสุราจะเอาเทใส่สุราเกาหลีเราไม่อยากเนี่ยเอาสละเลี้ยงกันไปรอจะท้ายๆเจ้าในไม่สวยพี่นายเนี่ยที่จะกันจ่ายเขาอุบังกันอ่ะอ่อนนี่เลย นี่มองอ่ะใส่เชนสะตัวไหนเนี่ยกูว่าอยู่ตัวนี้อาจารย์กูเชนเลี้ยงเปียบยาลีรอเลยนี่มองพี่อ้อพี่อะไรอาจารย์ยารีกูตีปีเดียข้ามาแล้วอุบังกางอ่ะอ่อนนี่ลีรอเลยแล้วก็มาลูดูมาชาหน้าเมดูมาชาชีลูรอจ้าวบ่ายเทวีเมฆแต่เราสั่งใจเลยอาจารย์ยารีจ้าเราเอ็งว่าจะเป็นน้องมองนี่มองพี่อ้อตลอดส่วนยี่อุจจามิงเอางาเขวี้ยงเอาตัวนี้เลยเสียวตัวนี้เอาพี่นี่ไปรอที่เอากาเชนกูมีอาชีพนี่ไปที่เอากาแต่ชาตินี้มาชีนี่ทบพอน้
ตัวเองก็ไม่รู้จะทำยังไงเลยเพราะว่าเราไม่ได้ทำอะไรเลยแต่ที่เราไม่ได้ทำอะไรเลยเพราะว่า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 เราไม่ได้ทำอะไรเลยเพราะ
ตัวว่าแบงค์พาวเทรมูเน่เปิดตาไปแล้วอธิการจารย์เปิลกูจะอุปเชติมันนี่จะอุจจาร์ไม่เข้าในตัวยันด้วยอะคุณลูกทลายเกจนาพี่ไปเลยจะลงเนี่ยตัวรีไลชานี่เลยสาวตัวยาบีชาบาวามาเจสไซโบจะคุกกับทาบีนั่นเองเนี่ยฉันนั่นแบบแล้วนั่นไม่รู้กูยี่ทารีอุจจาร์ไม่เอากรีนลีเป็นมันนี่จ้า ไอ้ลูกยี่ตาท่าเจ็บเฉยด้วยฉันบอกว่ามาเก้าอย่าไปเบลกูดีเลยเดย์อาจารย์จะรอลูกเป็นบ่าวตะกาปูลาบีอาสามที่อยากยันเอาปูลาเร่ปากกิสันชิลูเล่อุจจาร์ไม่เข้าในตัวบูลาราวะไอ้ลูกพี่ลายเด็กขาดกาบอกเปลี่ยนไปตัวเร่อาจารย์จะรอมาเก้าเว้นตาจะก้ามาจีนจะเช็คพื้นไปเรื่อยด้วยเก้าเอเทอมาเว้นลาบีได้ยังเสียงเว้นเนี่ยมันนิมวยมาเสียทางไรจ้าเร่ที่เราเนี่ยตาเก้ามาเส้นบีอาเชนิกูเก็บแค่จีนไรเด ตอนนี้เอาไต่บ้างว่ากูยาวด้วยเอเทม่าลูเดียวกับตะการลาพ่วยไปเลยวันนี้จะบ้าไอ้ลูกคอยด้วยอดีตกูเหมือนตัวบีเอแกมาชาทาร์เรสโซฟากระไรไทยนี่ประมาณไทยไรดีจะนอนในเมื่ออุจจาร์เมงามาจะนอนวันนี้มาตัวสาวน้อยจะสบายที่อารามวันตาบาร์เรียจะนอนรู้ว่ากรุงเทพเป็นพาวเทรนขยามุเนปตะบีรอสองสามเซซีนี่จะบาร์เรออุจจาร์เมงามเสียติจนาลีเมจันลุลาลาบาไม่ว่าจะไม่ว่า แมนเดลีมาแปลงเวลพูดในใจนั่นเองเราเปลี่ยนไปบ้างฉันก็มาพูดในใจจันนารุยกรุงเทพงาเอาเมียนไปรออาจูมียาโรซีบอยดูเชนี่เนี่ยแมนเดลีมาแปลงเวลก็ทักพูดจาราบ้างฉันก็ว่าในตัวจาราสุรอาจูมีเงาในประตูริมยาอาจูปาตัวจาร์เลยแปลงแต่ที่เนี่ยสุชยาวันนี้ปาจาร์เลยจันนารุตัวรุยเนี่ยไม่รู้เนี่ยลิซาริโอจะเสียเราเปลี่ยนไปบ้างเอริกาอาจูมีเงางาตัวเนี่ยขยี้ตัวตัวเกจาร์ในตัวริยเนี่ยแมนเนี่ยลิซาริโกเปลี่ยนไปเลยร้อย จันนารู้ว่าวันที่อายามีอามาโลที่สองมีพี่สิมีบาปยาเมื่อใดจะการีกูพูดในเรื่องนั้นแบบนี้เป็นยังอดต้องพูดในมาตเลยจันนอปังเวจันเนลี่ยงเลยตีจาวารีอดเวลก้าวพูดในอายุการสนิกายอประตูรีอดต้องพูดในมาตเลยแต่เที่ยงยังเนี่ยจันนอปังเวสุสุบังไงอดต้องพูดในมาเลยเที่ยงเนี่ยที่อากวยเลมูรีชีวาติดละไม่ชีวาอูแต่ถ้าอุจจาร์ไม่เอาแต่เนื้อเรียนเนี่ยมันได้ไม่ยังนี่หรอจันเนตุรียาวอดูดูชินีบาตละ จันนารุงไงเอาสลองมันได้ไม่ชินีจาวารีไอ้ลูกพี่เรียดเรียนนี่มาสมมติเราไปตุยสังลาเรียบเสียดคู่กับทบีสเวบอกกูจะไล่ดี
ลักษณะสิ่งเรื่องต้องพิจารณาลักษณะปองสันอยู่ในเมืองเงียบๆทะเลตรงนี้สักครู่ได้พิจารณาอุจจาระมีเงาเงาเอริพิเศษรีกูเสวยสาระมุยานในเดชชัยไรเดจันทร์รู้ว่าอุจจาระมีเงาเยลักษณะปองสันไม่ได้อยู่ตัวบ้านเมื่อกูยิบบ้าปัตมารอบีเจียมาดูจีอาจารย์จางเซนซานในปีรามาตัดยันเดชชัยไรเดวันที่อาชีลูสามยาดาวิชูเจนเลยอยู่บ้านเปล่า ไอ้หนูเปล่าเลยด้วยนี่มาง่ะตัวเย็นละวันนับแผ่ปองสังกูอยู่ไรเดกิสาปีเอ็ดด้วยนี่มาโน่เนี่ยเปลี่ยนการนี้เดียกขาดตัวมีเดขมยาเราสงสารนี่ร่างกายเนาะเป็ดที่ขี้เป้าในบีเลยอะคู่ที่เราสงสารเสียสิ่งนี้ลงมาไปมาจ้างแกเนาะอาทิตย์นี้ดูทุกทาร์เราไม่รู้ใช่ไหมจะนอนเนี่ยเยาว์เลยดูแล้วเว่ยปองสังมาดูเรื่องลุงโยชามิสุยเนาะจะลองลีดอกเคยมาไปเนาะอะโม่ตะคุบเชล่าไม่สุยเนาะแล้วเรื่องเนี่ยเป็ดมูมาบีบ่าวอาลงอันเน
มาเก้าหน้าเราได้ตัวเรียดว่ายาสวยเปียเพียมเราเบาเนี่ยมีอะไรพอเท่าไหนมาสิเราเวสุดังไรบาร์เลยพี่ดีน่ามาเราเนี่ยเอาตาเอริชันเดมาเปียนทรายเคจังเลยเราเลยแล้วยังรอจะนอนตู้จะเชิญลงอากาศจีนี่อ่ะตัวเต็มทูเจ้าเสียตัวยังเล่าว่าปงสันนี่กูอยู่รอเนี่ยน่าจะเช็ดตัวเราที่พิมพ์ไม่ได้เลยแล้วก็เราอยู่เซจิเมโซย์อ่ะพี่จะคุยเราเที่ยมาบ่หัวใจเด็กก้ามาจะเงี้ยเล่าบุญยานี่ได้จริงตีนายมาเลเซีย เวลาได้พาวเทมูเพียเดนี่ยาแต่ก้ามาจะนี่เล่าบุญยานี่ชีโร่เมลูเทมูการยังการเชียบยามเช้าตอนไหนตลอดมันได้ยาเปียงลาจารอเวลาได้กูเพื่อมีเซซี่เดชมาเลยเช้าตอนไหนเนี่ยลีทับเช่เสียคู่กูยังไงและขนาดปงซะเป็นยามาต้องช้ามาเลเซียคู่เวลาได้พาวเทกิซามาแม่ในจ้าอุจอมิงเอาในยาเพียงเนี่ยมาแต่ในยาเดชเนี่ยมาเวเดียวกับมันเลยมาแปมพมวยเรื่องนี้เลยเดียวกับเชียงเอามาชีเดเป็นเนี่ยมาเวเนี่ยเปียสิริทั่วอยู่เลย ดีมาชีเนี่ยอาสาวกลางริกาแปดได้เที่ยงวิวอุจอมิงเอาเท่าอยู่ตัวนี้ลูกพี่เลยมันได้เล่นตัวนี้ตัวเดียวเลยอุจอมิงเอาเท่าอยู่ตัวนี้ลูกพี่เลยมันได้เล่นตัวนี้ตัวเดียวเลยอุจอมิงเอาเป็นลูกมาเยี่ยงลูกมียาวเพี้ยนเนี่ยมั้งล่ะเข้าไปอุจอมิงเอาเนี่ยปนี่เด็กกิสามาเป็นยังเลี้ยวไว้ตะการอยู่เพื่อนบีมวยอยู่ตัวนี้ตัวอุจอมิงเอาอาศัยเพี้ยบีรอมันได้เล่นเพื่อนเพื่อนมวยยาวนี่ตัวตัวเนี่ยเคลื่อนย่าเอาตะ
ตัวเองเคยมีอ่างตัวเองไหมอดูพี่ลุงลุงมีอะไรแล้วก็น่าอายใจหนีไปที่แล้วก็น่ากาลุยามีอะไรอยู่แล้วล่ะแต่เช่นใจอดต้องเตะลายไหมแต่เนี่ยก็จะน้องเพียงเดียวตัวจ้ามาเลยตัวเปล่าเลยแต่ที่เลี้ยงเนี่ยเดียวเช่นไรด้วยจ้าไม่เลยแต่เราเปล่าเปล่าตัวเนี่ยก็ติดใจในชาติอยู่หลายหลายไม่จ้าเลยหรอเลย จนเอาที่จะน่ากามันได้เลี้ยวตัวบุปผาอยู่พลุสีเสนตัวจ้าทะเลสระมันมีแต่เราเปลี่ยนไปบ้างละขมยามันได้ตัวจ้าเมื่อสุรงอดูตัวจ้าเราอยู่มหัพเพเนชะท้าทว่าเชนีรามาก็สีเสนก็ปูรังลาจ้าราบาเวน้าสงจ้าสงอาไปดูพี่มาเลยน้าสงมาอย่างไรถือว่าอุจจามิงามาเวตัวนี้เป็นตัวปีรองทุจามุลีฤษีแต่ที่พี่มีอาเชียนเปลี่ยนไปบ้างขมยามีรามาเจ้าแต่ที่พี่แกมีอย่างไรรู้เปลี่ยนไปเจ้าที่ยาวเลยไอ้นี่ฮะตัวข้าในรามาดูบีฮะ ข้าในเจ้าดูเนี่ยตัวเองตัวเบื่ออุตส่าห์ไปอยู่เบื่อส่วนนี้จะเป็นไหมที่ที่ข้ารู้ยะท้าทว่ากันยาเอ็งไหนล่ะตัวยาเลยสกาเลยเต็มเปียวมีรามาตะคอนซานตะคอนซาเปียนเปียวราน้าไปอยู่เบื่อทุจราตรีเปียวมีตีเลยน้าทุจราก้าข้าในรู้เจ้าดูเนี่ยย้อนน้องมันไปเนี่ยตัวเราเผ็ดตัวเราเนี่ยตัวยาเลยเอ้ขี้ทว่าไม่เนี่ยเลยเจ้าดูดีจะท้าบอกยาวเนี่ยเราตัวยาวมาตีเราเสียบูจ้าตีเลยน้าอย่าท้าทว่าเจนี่รามากำลังกระยาวลาบียะท
ตัวเมืองเอาสุดเลยลูกเบ๋ไปเล่าเจ้าเลยเสียเองแม่เดียร์แบ่งพวงไปอยู่ไอ้ยี่เจี๋ยลุงเอาสลองตัวเจ้าเองละเอริใช่ไหมอู้เจ้าเมืองเอาตัวนายอยู่เชียงคุ้มยาวดูเรื่องเดียวกูกูจะเทไปแล้วไปรอตัวที่มาในเกลี่ยอพยพตัวเรื่องอารมณ์มาเดียร์อยู่ยาวตัวไปรอหัวมาแบ่งพวงไปลงในเรื่องเช่นเนี้ยกลายไปรอตัวที่ยังไม่ได้ที่ยังไม่ได้เปลี่ยนสีอยู่ทั่วตัวละทับยิ่งที่มาเจอในเกลี่ยอู้เจ้าเมืองเอาตัวละสิละเสบ่ อตัวเลี้ยวแต่งกีตาร์ไว้ที่เรศน์นะอตัวมาเชียร์แล้วไปปองเสน่ห์อายุงานเสน่ห์เนี่ยพูดลงยาอีกทั้งเอาหรอเป็นนี่เนี่ยมาพูดไหนมามาหอบผู้ป้าเจ้าเลยส่วนยิ่งลูกกูลงมาปลุกมาอตัวลงลมยาอีกทีมาแล้วไปยาอธิการไปเลยอตัวอาจารย์เจียตัวเบ้ปลายเนี่ยส่งดาวเดชมาเลยแล้วลงจากลูกยาตัวเบ้ตัวมาหอบตัวเนี่ยแค่ดีเนี่ยนี่นายตีเนาะจะน้องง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 ง
Now so, that's how you along Pammy Biroma. See why in a beam on Odo Tiny Edua. See why in a quacko gamblailu. See about on your Dreburemla. Dreburesia. A cool ailu ebo. Do da bony mesoe. Shaheduria do no ma deji meji lashani jama. A cool oniro, but do a mum ten only, mopula. Dapye, do panalaya macamulasia. A cool ape a la capia dama bo. Bampo de tema. Do mandly machinia, tati came to ya amyaye. Dabie, Teresa Maran Bala Dimla, Tita Kailon at the new Pamashimali. Taleho Dabi, Aero Bluja and Gamlesia. Do ya lo shamuru santi niame, by bina nai shiroma, the donios long pana loameli. Lungan in Edria, your wesa yoninema, Shodunia willing Dabi, General Bellina son out youa, the Baya Dwaranioga, Dilunia Pinim Lasia. Pinai Mari, Dabi met the donioga, Dama at Samuel Mohopu, a don yen in yanam yare to Muribe. ตรงเนี่ยเนี่ยเจ๊เสร็จแล้วเนี่ยมาอตอลิโอตริทามาตั้งอาจารย์เลยมั้ยถ้าไม่เสียปานี่มารอบลูลูမျိုးเอဖြစ်ဖြစ်ရှင်ဆိုင်ဝင်มาเลยဗျာဒီနောက်มารอซုံးน้องจ๊อซาก็กากูนี่ม้องนี่เองกูอะยินဝင်ปูปี้มาဖြစ်ได้ด้วยชุยตองจาบักกูอุติม้องล่ะเซนနောက်ဖက်มาดาวช่องไล่ล่ะเรกาเนี่ยตะซีกูตริปิ่งไปดิแลนดริงกูชုံးဝင်ล่ะတော့มาแลนไทพ่มาตะဖြည်ๆเนี่ยจ่อม้องตั้วรากูแลนเนี่ยละอยากเลยတော့เร အချိန်မှာညအဝိုင်းဖြစ်တဲ့အတွက်ပန်ဝင်းကျင်းမှာအမောင်ရိပ်တွေဖုံလွှမ်းနေတယ်။နေမောင်နေထိုင်နေရွှေတောင်ကြားရက်ကွက်မှာလူနေအင်ကြီးကျဲပြီးတပင်ကြီးတွေအုံမိုးနေတဲ့အတွက်ညချိန်ရောက်လာပြီဆိုရင်လူသားလူလာရှင်းနေပြီးတိတ်ဆိတ်ညိတ်တန်နေတယ်။နေမောင်ကတော့သူ့ရဲ့စာကြည့်ကန်းထဲမှာတယောက်တည်းအလုပ်ရှုပ်နေတာ။လက်ဝေးပုံစံတွေမှာအမှုအခင်အတွက်အထောက်ပံ့ဖြစ်တယ်လို့လက္ခဏာအရေးအကြောင်း
ตัวเจ้าเนี่ยยังเลยเดี๋ยวแม่แม่ตระหนักกูอยู่อาตมาจะเอาตะข่าวพ่นที่ไรเดี๋ยวตัวเจ้าเนี่ยยังเลยเดี๋ยวแม่แม่ตระหนักกูอยู่อาตมาจะเอาตะข่าวพ่นที่ไรเดี๋ยวตัวเจ้าเนี่ยยังเลยเดี๋ยวแม่แม่ตระหนักกูอยู่อาตมาจะเอาตะข่าวพ่นที่ไรเดี๋ยวตัวเจ้าเนี่ยยังเลยเดี๋ยวแม่แม่ตระหนักกูอยู่อาตมาจะเอาตะข่าวพ่นที่ไรเดี๋ยวตัวเจ้าเนี่ยยังเลยเดี๋ยวแม่แม่ตระหนักกูอยู่อาตมาจะเอาตะข่าวพ่นที
ตัวเจนี่เอียดจะทำเอาไปแล้วเว็บบงซ่าสายเรื่องเทตาร์เอต้าพี่ไปเลยเอริดัวเอโก้เปลี่ยนไปไปเอ็นจีเอจึงเอาเทปิโอเปลี่ยนชั่วลาละฉันไล่สั่งเอโลเปียวมาป่วยในเรื่องเป็นเบาการีเปลี่ยนเบาโก้คงทรายจูซารีนี่มองอะไรตรงนี้นี่เป็นเนี่ยแล้วการีพี่ตัวเปียวคงพลายาเอเชนโลเปียวในอัสโลเป็นเบาการีเอามาช่วยเมียเข็มเบาจ้าตัวจารีโรเร นี่มองอ่ะอพอมาอย่างนี้ไปเอามาอย่างตรงมาเปลี่ยนทางยงแก่ยามเอซ่าที่แหล่งเดชานี้ยิ่งอยู่แต่ชะลาเลยโอ้จะเล่าพิธามาหรอที่มาอัตชูจะไปรอตีรอไหมเอริแตงโอใจอยากไปรอไม่มีพิธาเรกูมาหนุนเอริอเมียวตมีเดียวเพียงแต่ยาเรกามาแอนออตวาลีรอเลยไม่อยากไปดูเลยป้าเจ้าดีสามเอ็ดอยู่เว้นคุยอะไรจะมาลบไปบ้างเช่นตัวพี่อาศิโรแต่ทราบเพียงสิ่งไม่อยู่เว้นเอ ที่มาจานิวเวนคูระไม่เอาเดียวกับใครลงหัวละเข้าไปแต่เพียงอามาได้เปลี่ยนไปไม่สนนั่นลบไปไม่อะคูระว่าเปลี่ยนสิเนี่ยเช่นที่เจเนสุยจะมาเนียนเนียวเปลี่ยนทากีบามีอะคูระตัวเปลี่ยนสิโรก็มีเลยไม่อยากเป็นเนียมาชิมเลยอันนี้ตมียาตัวมาเนี่ยดูในเมเนียกูจะรู้เด็ดเปลี่ยนไปอย่างไรโรเลยไอ้นางมารอนี่มองอ่ะตัวมากูลบไปเลยอ่ะอามาเย่เทกูเปลี่ยนตัวลีโรเลย ตัวมันเองดูแล้วเว้ยมาด้านนี้เลยป้าตัวเองทำไมไม่ปูเสียมาชิบเอาพาลุเลสวยเนาะตัวมันอยู่ตัวเองมาด้านนี้มานี่มันอดูเปลือกตัวเองมาด้านนี้เพียบเลยมูลาอยู่ตัวเองแล้วเว้ยมาด้านนี้ก็ลงจังสวาเต็งสีทาวิบเชิดเดือดจังนะเบ้นี่มันเนี่ยสาวน้อยจ้าจ้ารู้จ้าตัวอย่างแล้วเที่ยวยาวเด็กค่ะยันนี่ไปเชิงเอายาวนี้เบ้นี่มันโน่นเนี่ยมาก้าวเว้ยวิญญาณเนี่ยมาเหยียดทางเก็บเบี้ยแล้วเรื่องเงาแล้วชอบเบี้ยเวลาเรา ยันนี่ไปเชียงยันนี่วิเชเดียดว่าลู่ตัวลู่หลานเชนนี่วิตัวเป็ดไทยลิซาเป็นยามาเลเซียตัวยาตะคุเรมาชีเอลิซาเบจะน่าเทียนพี่ว่าไม่สวยเนาะเสียกูเว็บพี่ว่าในเอลูทาราพี่มาบ่ตัวยาหนามียาไปเลยเอ็นเจนตัวยาเร่ไอเทียตัวมาเสียกูตัวจียามาตัวพี่ว่าตัวร่างกายพี่ไหนมาไม่ละเสียละกันลู่อันลู่เล่นพี่ว่าตัวร่างสวยยังไม่พี่ไหนมุลาแต่ลู่ร้องไม่เทียมูตัวมาอาจจะได้ตะคุกูในจงดุนียาบงยาเลยทับพี่ แล้วเว่ยปองเจ้าเดียวกับอยู่ใครหนูลายอยู่ปีหาพี่มาบ่เอ้ยได้ไหมพี่มาบ่ถ้าสวยเนาะจะนอนรู้แล้วเว่ยอยู่ลายตัวง่ายอย่างนี้รอสัสสามุชิมาแม่เมย์เนาะง่ายอย่างตลอดในเราไม่เข้าเบาแต่รู้ที่อยากเดียวในเราไม่ใช่สัสสามุชินีมาตีใจเลย
ตัวนี้ด้วยปีส่วนอภิเดชคู่กูตียาเมลูเทนี เธอเนี่ยเธอเนี่ยเจ้าวันนี้ก็ยังหนีไปเจอด้วยพนักงานก็เชื่อไปแล้วก็ในการนั้นเองจะเนี่ยยาวดอกจะเป็นสิ่งเล่นนี่เดี๋ยวพงศ์นี่จะพากันยันเนี่ยด้วยแล้วเปลี่ยนตัวอย่างเจ้าวันนี้มาพนักงานสิ่งเป็นไปทำอะไรไอ้ลูกแล้วเปลี่ยนด้วยเนี่ยยาวตาอันนี้ก็ช่างตัวเปลี่ยนพนักงานก็ช่างกันแล้วเอาเชื่อไปอยู่ที่ไปเลยเด้ที่ตัวอย่างเรามาตัวมาเสียสองสิบบาทละพี่ยาวสิบบาทเอริมาเอเดอร์เนี่ยยังหนีบาทละ มันเดียร์เอเดตามีเนียวยังนี่เราดูไม่ได้จะลบย้อนเหตุว่าพงศ์ยิ่งย้อนไปอะไรบ้างก็ช่างเลยอ่ะตัวมาเสียชีวิตก็ยาวเลยเสียลูกตาสุดเลยเอ็งแกตัวผิวเปลี่ยนทายเนียพี่เปียร์อ่ะจู่มาอันมีตัวมีตัวยาวทายมีรอสกับพี่เนียแล้วมีอะไรเนียวตาอาจารย์อาศัยจะอยู่แค่ชีวิตเดียวกันอาจารย์นั่งงานในอยู่แค่นาชีวิตแล้วจะรู้ก็มีเนาะไม่มีผิวการทลายไปเอ็งเนี่ยเว้นแค่ยังเพิกเฉย ในยามตาเทวันปีรอเต้นโดเรนยามาไทยเนี่ยค่ะอันนี้ตมียาลพี่จันเอกังลีโรเร่จะนอนนี่มามาตัวสาวน่าจะสาวว่าจะมาหน้าเมียยัดอะไรพี่ลูกเข้าไปเรื่อยๆวันจะไปเรื่อยๆมาเสียไม่เสียพี่ไม่ไล่เดือดเลยตั้งมาเรื่อยๆชาวไปเรื่อยๆจะมาเลยอับยืดจุลงเกมีเดียวจังมันยังจังมันตาจะมาหามาจังมามาว่าจะนอนอีเนี่ยป้าจังวันปีรอแล้ววิปองสันอยู่ยูเรสุราที่จะนอนลากีราวา แต่ส่งเดียวกับใครรู้ยาเรสุราจะนอนรู้ยิ่งมีบาร์เอ้ประตูใครรู้เล็บเดสุราตาพี่อบยาปีนัยมาลาจะรู้มียาระขมยาวอภิยาสิจะรู้มาเข้าเบาคุณยิ่งรู้ยาเรกิสามิวส่วนคุณยิ่งปีนัยรู้มีดาบาปูรอดีบ้าใครรู้เลวาราบาปูรอดีประกาศสุราประตูเลยตัวประตูเลสุราจะมารู้มาตีเบาทำไมไม่ตัวเตยดีเป้าหนีเลยเปิดกูจะอุเบลีตัวเป็นมาชียาเลยมันได้ลิมาชีบาร์เอ้ทำไมไม่คุรอยังคงยาวหนีบี แต่เราลบผู้ตัวมีปีดาวะจะมารู้ตามมีมาเลยทุกข้าด้วยเนี่ยเชิงสุรตู้เวอากูนี่อะไรตู้เสกให้เนี่ยเราปีนี่อะไรแต่เราสวยเนาะจะนอนรู้อะไรตั้งแต่เรากูนี่ปีบาไหมขมยาจงด้วยเนี่ยไอ้แค่แค่อยู่ตาจะนอนรู้เปียวเปียวปีบาเอริคามาโรเนี่ยแต่ละพีสุรอันยูตมียาอภิเษกจะทุกข์เปียวเปียวเลยรอเลยเนี่ยแต่ละพีมามันได้ลิซาดีเพียบเปียวอันยี่เมนต์มีเดียวตู้เย่มีบาร์เรียเพียดี อุบานอยู่ในดอเซมโนมาสัตว์ท้องอันยี่ท้องในอโลเนซีว่าอุซาอาจารย์เดินสู่จามิจารีดอเซมโนมาสู่จามุกังตัวจะอุปเชเดด้วยปูชันเองวีดีเนช่วยเนสเซนวีเวยูสู่จามทารีเอริเชงะเนื้อแต่ละพีอันยี่อภัยมาเลยนั่นไม่จอจารุจามยาเกเรด้วยเอลูสู่จามในเจมเชปีเองนับไปอุบานอยู่กวนลงตัวเรียกาดอเซมโนวาเลสัตว์ท้องในอโลกมาแล้วในชาโรเรด้วยอโลกนาไลเด ตามนี้เอาสู่สาวทารีงวยเจดชูกูงวยดูเจดูเบกาให้มาเปลี่ยนในไทยสาวเต้าในใจดูสิกามูดูเสียงมองะนั่นไม่เจนพีเดนไม่เจงูอชูกูวัฒนาปาร์เรด้วยไอ้ลูกยงเจดูรีเพียบยาพีเดนเสียดรอมยาธรรมาพีเดนไม่บุรีนักเรียนธรรมานั่นไม่บุรีท้าบีบุรอไม่รอรีแต่เรียนเจ้าว่ากาลีเชื่อเจ้าง่ายเรียนเจ้าตัวเรดูตาจังเลยบุรอที่ประกาศในด้วยสัญญาเจนเพียบปีเลย บุรอที่ประกาศตัวมาตีเจเนชื่อเจ้าหน้าเจ้าหนึ่งกูมันก็อังฮอบโยไปในเด็บเชเดียบีเตยดีอันยูมิโกปีนายเนตูแต่ใจมารอบุรอที่ประกาศคำยารูปปูบ้าทางมาตัวปีรอที่แทงเวมาที่แทงอังปีรอลุยาสนาหรือปีเมลีที่แทงเวนาร์เราเข้าไปจะมารว่าทำยูริตีน้ำเลจารีรอปูบ้าทางมาเป็นยารีมาบลูที่แทงวิญญาณเลสรามติจ้าบ่าวที่ตัวเซมาปูจ้าวานเลยเจ้ากูรันที่ยารีไล่ปีบ้าเมจะลุนยามยูริกา ได้ดีเปล่าปีตาตุรีมาตาตีไหนนะแต่มันตุรีมาตีไหนจ้าวอากูพี่อาศัยผู้รอยแต่พี่มันนับเชี่ยมันได้เลี้ยงขี้ทวนแนวซีเซนจ้าพี่รอจะลบย้อนเหตุด้วยทศเสมองาเป๋ก็มากระทำอยู่แล้วปีขี้ทวนยันเปลี่ยนเองแต่ช้าตุเนวัตนาปาตุจะสู้ในไล่ยันเปลี่ยนเซนจ้าพี่รอการทศเสงอโอรังงาไรดีการทวนยันเสนเนี่ยจะดรามาผู้รอดีประกาศยาวลาไปจะลบย้อนเลยดีอากูแล้วเสียเราจะมาไล่ไหนดิว เดือนนี้อยากถ้าพ่อกูได้จ้างเราไปสู่ลูกที่มาสร้างในปีนี้ฮะที่มาขยี้ทั้งผู้อารมณ์อันเซนเดียบีในจ้าไปเลยปุ๊บเราไม่พาไปเนี่ยจะมารู้ว่าหัวมาเป็นลูกจ้ามาเลยเสียมาปูบานเลยตัวแม่ขยี้พี่เอ็มยังด่าตัวจ้าว่าเจ้าเชื่อมียาวกิสาบีอันในไล่เขามาไหมขมยารู้หมดดอกกาปุ๊บป้าดาวจะยาวด่าในเจ้าซีจูนีบ้าไหมเสียพี่เอ็มยังด่าตัวจ้าว่าจะลงมาไล่ยาดอเซโมโนเพลย์เสียดเทนเนี่ยขยี้ทั้งตัวจ้าเลย แล้วเราช่างลงมาเลยตัวเราเช่นเช่นที่ยามเนี่ยมีมือวิบแบบยศสุดตัวใจแล้วตอนนี้มันน่าสอสอใช่ไหมตัวเซโมโนเพื่อเดินสาวเนี่ยมาดูกามาปุ๊บป้าดาวจึงก็ยาวทวีตัวเราก้าวมาเสนเอกากานี่มาเยสเซอร์นี่เดบุโรที่ประกาศกูดีมีอะไรด้วยยาสว่างเอาตัวใจ
บุรอดิโออย่างนี้เนี่ยนะบ้าละเข้าป่าเลยบ้าอายุได้เจ็ดยาวดอมาอัฐปุกุริเปลี่ยนจอดตัวหันเลยชั้นชงทลายกีราเวลีไอ้ลูกเนี่ยตีดีเป้าเนี่ยบิดาลูกดูแลไม่จางเลยหรอเลยเป้าป้าต้องมาชี้เนี่ยจะเสมาบุรอดิบกากาเสียกาทุยป้าเวซารีตีดีเป้าตัวเรนี่ยังไงมาอดีตทางเวงไกเนี่ยด้วยเวงจารี กิสาปีเอตัวมันเดลิโกเปลี่ยนเปลี่ยนในขามาเลยบุรอดิบกากาแล้วก็โนมอดอกาเนี่ยเปลี่ยนไหลมาลาบีเปลี่ยนในจาวะจงมันเดลิยาไปเปลี่ยนสร้างในบ้านเมย์เดลูเปียวปีรอทัดตัวราดอเซโมโนเพื่อมันเดลิโกเปลี่ยนเอาเด็กขาบุรอดิบกากาแต่ดูเนี่ยเปลี่ยนในในเจบีดาทับปูปีรอทุสันในกิสาตะคุเลน่าทับปอลาบีเน่ดอเซโมโนปูปาตัวราบุรอดิบดูดูตัวราเราไม่เข้าเป้า ถ้าพี่แม่ปูรัวจะดูเทียนเป้าเป้าจะยังในใจเลยเขายังรอมาด้วยใจละเอ้ยเขาเสียไปเนาะปลุกพี่ลุงเลยปูรัวเชนุเนี่ยเป้าเป้ามาชี้เนี่ยลูกพี่ลุงตาใจเลยตัวจะแค่มาจะเชิงลุงชี้เนี่ยไปจะมารู้เราตุ้ยตัวพี่รอติดจะน่าเลยไม่ใจดีเลยดอเซโมโนมาจะอันดรอเนี่ยภาษาฮ่องกงเชิดตัวใจเลยปูรัวจะเป้าเลยถ้าอยากเป้าตีดีชี้เนี่ยเป้ากูจะอุปมาชงจีโม่ปูพี่รอมยาลาเลยจะนี่รอปูรัวจะเป้าเปลี่ยวเลยดอเซโม ขมย่าสีมาสู้เจ้าท่าเรือช่วยแน่ใส่หน่วยชีเดียมลาชีบาร์เรปูรอเอริเปียสีเรียวที่ได้ท่าเมย์สวยมาตมาตุเรียนนั่งเชฟเชสียขยันเลยเมย์ฮะเอโรปลุล้อมาเลยปูรอช่วยกองพยามาลูดันเดวิลูบิยาเมย์ขมย่าอัดเรนตะเบาเจ้าเยมีบาร์เรลีเจ้าเปียร์รักะขมย่าว่าชีเดียเปียสีเปียจะคุ้มมาไม่เอาไปอลูกิสานเลยอัดทำยาวตัวปูบิโรมาเก้าปีอยู่ละเดลูสโตโนวันตาสียาเวปอปูรอเย่ไก่ทับเพียง เปียสีเรียวป้อนยาวแต่บาร์เรต่ายังคงอยู่ตัวไปรอเดี๋ยวข้ารอใส่ชายาวเจ้าป่าตะไคร้และเขียวใบเอาแต่แท้ที่เกี่ยวสาวรอจะช้าตัวเรียนมาตีบาซีเนาะที่เอตัวเรียนเปียสีเรียวดูบ้าลบไปไข่จากเอเมลีใส่ชาวะประตูมาตีสีฮาวาวแล้วตอนนี้ยังหนีไปมาหรอตามีเนียชีดมีอาช่วยเนสเซนุโกเอเนเทบีเชิงงูเสียเปียเซนจารีฉันท้าวอยากเดคามาญาติรับพิยาโซยินสวรรค์เนปิโอรีเอเมย์เดี๋ยวเราเขยตัวละ จะมารู้ว่าชีเรชีเรเซนุยอารมณ์เทวลาราใส่ชาวบ้านไหนใส่ชาวอะไรเจ้าข้าบุรุษว่าตะการอะไรลาราเบย์บ้านนี้สวยเสียชิมเลยฉันก็อยากจะไปมาเจมาเลยจ้าด้วยแล้วมางานรู้ยาตาจะเดียวชีเรไอ้มาไปเจจาราโปเจ้าเนี่ยอยากไปเนี่ยในเด็กค่ะตามีเนี่ยสโลงไอ้เบียวตาจารีฉันก็บูราจิโกยะทำเหมือนกันนี่รอมาเปียโนลาราบูราก็อยากเจ้าข้ามาบูราดีปะกากะเจ้าช่วยกงบอกไอ้ยันตัวเนี่ยไหม มันน่ากูนายเราอย่างเงี้ยดอเซโมโนเปียสีเรียวไปรอพยาบาลตลาดเกจ้าจะรู้พยาบาลถอดตัวเลยดอเซโมโนว่าเลยเนี่ยเลยจะสิ่งงากาจารอยาแรงงูลาเกเรเอรินี่อยากได้ข่าวมาเนี่ยแต่ละพยาตัวมาพยาลสาสกาโกฉันไล่ลีรอเลยจะมาเรื่องเดียวไปรอยิ่งเชื่อเวสาเลปิยานีพยาบาลจะไม่สบีอเมียตุยลาเรียสีดูโกพิจิบารีเอริมาอธิมาช่วยเนสเซนีมาสิโรเบเนเจ้าเสียเขยไปดูยารุเรลี ดีเรน่าเจ้ากะขมยาลุสีมาไปทาราโมพูลาเข้าไปอเมียขี้สาวตัดตาเอมาไปเตะเตะชาชาเทตาราเอ้ยลูกเปียวตัวเราเป็นลูกเสพเสียตเลยจะมารู้ตามีพยาบอกมาตัวไหนเนาะกูนายจะรอตัวยาวลายเลยดีบ้าก้าวเปียวลาล่ะเข้าไปตัวเปียสีรีเปียวตาแต่ส่งเดียวเปียยานในอยู่ตัวหาลูกเปียวเลยเปียสีรีเปียยานจะเนสวยตัวใครน่าเอาลูกเปียมาลูเลยเปียวเลยตัวใครเนี่ยเล่ากะจะน้องเสียแล้วไปปองสันอยู่เปียอยู่เปียมาลูกใครนามาล่ะเข้าไป จะน้องเอ็นี่ยาวเลยตัวไม่ไล่ปูปีกันมาละเชียบลูตีนี่อะไรเองด้วยจีราบะขมยารูปเจสีเปล่าตัวอยู่ตายมาเข้าเบาตัวเบ้ยองตัวเปล่าอยู่ตัวเกล้าบะแต่ถ้าจะน้องเสียอยู่ตัวไล่ลับวิวเลยตัวเบ้ยปีดำเข้าละเข้าไปเช่ขมยารูด้วยไล่เด็ดที่ปากกาสุราลูเล่เดียวไปตัวเนี่ยอารมณ์ตัวเล่ลูเดียวเลยสีดีเลยแต่ตัวเนี่ยก็เสียใจสุดตัวนั้นเนี่ยสู้อะไรเลยสีใจเลยมองยิ่งเปล่าอันมาไม่ไล่ เดียวกับมันเดลิมาชิบิโร่เดียวกับปูปายาวเนียเปลือยเลยที่ปากกาบุโรยังส่งทารีเซมาฉันก็มาชี้เด็ดดีบ้าลาบิโร่อากุญย์ไปตัวละแต่เจ้าเดียวกับมันเดลิมาชินีบีแล้วเดียวกับปูปายาวเนียอะคือเกรนลีเป็นผู้เรียนขยันอะไรที่ปองจะมีเวลีขมยาวเนี่ยตัวบิโร่คุลุตียาไม่ให้เข้ามาเลยจะโน้ตอะไรท่ากูยาเลยเดี๋ยวสิจะกล่าวเรื่องมาส่งให้เจ้าบ้านเลย จะรู้เพียงไรเจ้าค่ะมารอดอเซโมเนียตระพีนมยานาบมาสิตาตายาแดนเตียตัวจะหันปอดวางลีรอเลยน้าตัวนี้มารอส่งดาวจอสวาทังกูไปหันแค่เดมาสามเลนชิมังะจะละฟงในอาจารย์จารังลีเด้
ประชาโมเพนี้มีอะไรพิโกเลี้ยวแสวสร้างจีนี่เป็นพิบีแต่แกรู้แต่ส่งตัวอย่างอาจารย์ทูบากาตัวทั้งหมดชัดเจนอาจารย์จะเป็นพิบีเองอะคุเลยสามเป็นสื่อมามาตลอดฟงเนี่ยอาจารย์จ้าหลังเจนพิจิเสียเสียสร้างจีนใครได้อันนี้ต้องมีอะไรไม่ได้ไปงานเปลี่ยวตัวเลยตัวมีอะไรก็ได้มาลาบีแต่จะพูดอะไรเลยเอรีอาจารย์จ้าเรียกสร้างจอดจ้ากามีมาทั้งหมดชัดเจนตัวเปลี่ยวไปเลยหัวมีต้องมีรับปาร์ตี้ที่ไหนเสีย จะนอนรู้ชัดเจนตัวใจกามลาแต่เราเจ้าหนี้พ่อมาสู้รู้อันนี้ต้องมีอยู่ขอตัวไปรู้ที่ไหนแต่เราส่วนใหญ่มีอะไรพิสูจน์อันนี้ต้องมีอยู่และทราบชอบจะไล่จ่ามาเราที่ไหนเนาะชัดเจนเอามาตัดตีบ่าวรู้ตามมือพี่ยังพิจารณาปูชลามีไปเลยที่อะไรรู้ตามมือพี่ตาเนี่ยแต่จีเมจีไล่จ่ามาสู้รู้ไม่ลงเว้นจ่าตีบ่าวจะนอนเถอะเนาะอันนี้ต้องมีเสียแต่เรนี่มาป้าของแผ่นบีแต่เนี่ยมาวัดท่าจ่าเลยไหมแต่ยังน้ำมาน้ำมาตัดบีแต่นี่เน
Mi mao nuka nyatara piye mege do se mo ne dwi piro a joo chao mi mien ji aare. A doru le, a kutu ka nuya, ni sa ni re te ma ye kwe, ma kao na re tuku bi tuku pya ni ro ra ba ve. Tu ka lu piyao toara le do. Ma ne nya uba nga, di wen ne, ma ni mo wina ma shi re ti la shen chao ma, ti la shen ji da ba kwe long toa ba re. Eri na yu diya tare toa mi za ro, tu a po ko toare le. Ho yao piro a po ba toa bu ta toaro ma, piyao toara ba ve, pa lu ma sham ri ro ra ba ve mao yi ye. Dima tu ne ti chuan ni shi ba da la. Dima ro tu ne ti chuan na ma shi ba o kwe. Mandali ma yo, tu ne chattu re paari piyate tu re shi di la. Ado ti ya da lao ka ro tu ma chattu ma shi di u ne du ba re. Eri lo me ni se ma, niya da la pi ne adu toare yogi amyu da mi yao la re dwe mi niya zi ya tu ma le. Kwe lo toare apwa ga, jamao ne ado liu jeni ba re. Da chao, na yi toa mi bu, tu apwa ko toara wa. Hu yang lu za ka piyo ni rong ma, Apian tra tora be mien lai da. Eri na ato jare ti piyam la roma lai sa jiro, madu ya ra be li. Tu piyao toro, palao chen shi ni bi li. Nyao wai kondanai lao to shi ba bi. Kamiaru yao toro, na ima lu da roma yao ni da la. Shi ro shi di. Mati ngare lu miwa, tari ta mi di la. Dewa da re tui le tui ya re, ato miyaro jama roma ti ba u. Eri na ni mao no ma, na yi pse de ni ya go toa jang li ro re. Talune ee niya da waigo si si za za lai ziya da niya ba maro ni ba ma shokri niye tiya da tugu duya re. Tu di niya yao de ti sveko la biro, di niya yao do ma tari miyao lo biro buiko dora be li. Houde siya, amyu da mi si de pana tiya ga, ho ba ma ve dui biro, di ba ma ma duya ro. Di ba go tra dora, po nyi si de pana tiya miuri duya re. Po nyi si de pana ga ro di na da wai ma, be zao ga ku yu yu ya nai na ve, tiya gao de du li miya si liyao lo dora ba. Chiyariya taipyaji bhaku dwa nire siya dwa ji chayao li. Dilo ne niyao ta taipyaji siya bhaku shao la re. Jamiya bha ma pouni dene bhi, every niya ma li, pouni si de pana chiyari gu da tabi ron du ya re. Anyo tami u tari miyao lo bhi ro ma, di tai teo ko la wong ya re. Nao do ma daniya shri dwa ha le pchenai ne li. Dilo ne niyao ta niya anangu, si si sa sa lai sa ji cha zi, daniya yao do amai dui cha re ma, sabi nyate nyaya da kuku du ya li ro re. Ni mao ngā, sanyan nē sabi ngū, lakai mua nē tī cha tō bīrō, ī tēo tē tā lai dī. Eri niā tā wai mā, sī sī sā sā lai lēn jīshū tō lī, nāo tā tā sōng dīyā mā dūyā rō bī. Tārū amyū tāmyū tāpjā lai tā nā pshim lā siyā. Akū lā lō sē rā mā tā tī bāu. Tāpī mē mā cā kē mā rō apjāo shrimjā lai mā tī cha rā bī lī. Tārū bīo bīo nē yau tā, nā yī pjātē asāng bākū bjā lā rī. Tārū yau tārē chī mā, alāo tē yā dwā, kāntā lā tā lōng lā pū rāo dūyā rī. Apojiya, kandala la buree du niya gu, ngui ngā cha si bilai do ma, zizi nanane bian toa cha ra. Tu apadu li. Si aliru le ma di ba la, na yi pita ma tarin cha lu yao la re, doa sui miu ta chen riri a pita ma po. Dina ma ni mao ga, lao pita hai niyao du toa biro, au thari awe sao ata pe zi lai di. Awe sao pe lai di ka ma ro, ata yue zi yin la bi, ayubo ayye din da miya benga ni bi pita di, di la shen zi ya ala ngu du ya re doa, awe sao ne bian pong ta lai di. Eri niya ga ni, kandala cha thare niya gu, mati mata lanji lai de ka, adwenpa akwe niya ma cha thare, abyema lanji ya, mamiya chen phe bide. Dinao niyao da, abyengu piantra la jare, abyengu yao to ni mao ngak me li de. Siangko ma akang lo de niya pe niya ma shi tale mao cho zwa. Te miya miya ma shi bao, pasun dao pa ma da niya shi de, jando ten chay na ma da niya shi de, pasun dao ngak ti ta akang lo da suro si miya re, jando waro si bobo niya nai ne li. Soso a akhaun la pūrē tūrī a gēkē jīyā rā, sī jī jīnē akhaun lūtē niyām yuā rā hōhā mātū, jā nō pāpē tā pīrā sōsān jīyāo lī.
จะน้องเต้นใจมาแม่แกสั่งสุดเลยอุบาแม่อุบาเก่งอุบาสนุต้องยอมสิลาไปจะน้องตีจะน่าตัวมีตีไหนนาไปจะลูกพี่ยอดเนี่ยเอาตาการเนี่ยจะน้องเต้นใจไปกูทักเขยเลยจะลูกเนี่ยตัวยอดตายเฉยตัวก็มีเนี่ยขามาอุบาสังอาไม่รีดีเสียรู้บ้างละบางทีสั่งสิลูเลยบ้างอะคุยยากกว่าเทม่าเนี่ยมีพ่อมีเจ้าดูใครน่ารักสิเดล่าอุบาสังเนี่ยเจ้าดูใครน่ารักหรอหน้าอุตองเราสิบาร์เอ แต่ไม่เอริเทมามาเมื่อเจนเจเจตูบีบุมาทาราตูโรชิเดทีน่าอุบาสังกูรายเมลแล้วหยอบยาคายบีข้าวตลาดเราเดนียาโกซาตัวเองทีน่าข้าวตลาดเราเดตุเนตุบีที่จะน่ามีจีเดแต่เจเจลูดียาวดอลาบีรอข้าวมาลูลูบีไลตาชิเดลูดียาเปล่าถ้าอากงจีเลนอบยอดเดปาวเซียเอข้าวงาตมาข้าวนิดาปูจีบีรอสาวกาเลนเนียตีเดเอริอาข้าวมิวเนตาเทโนลูดียาโมบุเนียวเทตจูรุเราญาในเราเดลี เอริอาข้าวงูยอตัวปูเบบีวีลาที่กันนี้เป็นที่อาลุตมานียอตัวปูขันไลเดียบยาเป็นยาปูเบจาราลีจ้าตัวเลยที่อาเชนจังลุรบยอตระเบเอริลุบยอลายาตัวมีอะไรเด็กข้าวตลาดจีมาเอรินียามาปูไลจังตียาเร่ดีน่ามารอเอรินียากันนี้เป็นทรัคเคจารีเปลือเลสยาตีเอตัวเป็นเมนเตติลิวอาข้าวเจจีมาทาริสุรบเนเนอร์ทูซานีเร่จันโอเทนารอเนื้อตระพีบาติตัวลุอาล้างเจนียาโยชามุจันซีเนียมเชนไนมุลา เช่นไหนจะรอชีเดทำไมแต่ช้าใจสิเล็บเช่นไหนเนี่ยแล้วเอามาพิสิเดแต่ถูกตัวหามิวโปบาเบพิเศษเลยที่ป่วยอะไรจีลาบีจะโน้ไลนี่เดอมูรีเอกุนซาดีเล็บเช่นไหนเนี่ยแต่ซาดาซาปอลไลน์เนาะกงปอมาบาเบดีเอเทม่าปอลไลน์เนี่ยส่งดาวดิวแต่สายานี่อะไรมาเมื่อสิเมื่อเบียสิเนี่ยมังจ้าจ้าดูเนี่ยปีนี้ตัวแต่มาพบผู้ตรงนี้อยู่ยังยืนยันตัวมีเนี่ยตัวสุรแต่ชาลีเลตัวนี้ฮาตัวนี้ขันยามาเบลีเสียชาวาเสีย จะน้องอารมณ์เสียใจทว่าไหมแต่หากเกิดเหตุบ้างเว้ก็ได้จะรอมีอะไรที่ไม่ปูทับไปบ้างเว้มันเลยเสียบ้างเว้ทะลุเบี้ยวสุกาจะน้องเต้นใจเสียบ้างกันนี่เตรียมทรัคเคจารีรอเร่ทะลุนี้อาตัวมาเกี่ยวสักกูสามเยจารีรอเร่ที่เช้ามากมากระทาสามเยนี่เรียกพูดจีเล่ไปเร่ทะลุนี้เต้นใจเนี่ยกูยาวดานี่แต่อยู่หลังเรื่องข้างตลาดจีเล่กูมีเจเน่ใช่ยังเป็นใจ เลยบอกมาเอากูยาวไปรอเมียเจเน่ใช่ยังจูรินเนี่ยใช่เนี่ยใช่ไหมเอรินี่ก็รู้จะชอบยาวอะไรตัวบ้านยาสาวอุบาสันเนี่ยนิมานุตาพี่ปีเดอแล้วมีมาช้าเกี่ยมาอพงพูดยาวเอาจะรู้เพียงไหนยาเอรินตัวจี้มาเจมันนั่นเนี่ยเยี่ยยูยันเนี่ยเขาจะเล่าเพื่อนเนี่ยแต่ในเวชีจีก็อยู่แต่ในยายไปทารีอาข้างพงโอก็ลองเพื่อนไหนเดอพงปวดนอนรอเป็นลีบีอายุบอกอายุเดนี่เดอแต่ในเวจีลารีตีล่าเชนจีอลังกุตาตัวยาเร่ อลังอามาแข่งทารีเอาไว้ดูยามยาลายละตัวพี่สีมันจะมีอารมณ์เทปีไรตาเวลีที่นั่งนิมังะแต่ชาเนียกูขอไปอพอมาอลังงูมาเพียบีรออามาแข่งทารีเอาไว้ดูเพลไรเดค่ะอามาน่าจะอลังตะลังปอลารีอลังน่าจะจีบาละป้าเจ้าเตียร์ลินีดาวไอ้หนูพี่สุนิจาราอามาปอลารีอลังมาจะชามเอาไปเจ้าหนีเด็บยาตะเพิดาเพียบี ตัวมากูอภิญสวยเท่าสันจีเดียกาเมื่อเช้าวันจันทร์ตรีเมนิยมตาเมนิบีอัตชนีเดจาวตุยารีแต่ละวันเช้าเดสงดาวสุดเดียวกว่าไอ้ลูกพี่ก้าอภูจิกาและเทม่ากันทารีตันเดยุเนนิมังย์อุกังงวยชาลัยเดนิมังอาเลแต่ที่เนี่ยนิตุมลูตันดูเวลาเนี่ยลูกอ่างงูช่างบีไอ้ที่ตัวเย่วันไปกูกันชาลัยยาจุเนกูอัชเนเลจาวตุยารี เอริคามาโร่เนบีนามาอัศเดชินีจารีกอบยากุยูมีเจเนกูมีจิเวียชาไลเดตีลาเชนด้วยดูทารีมีเจนันเนกาเมื่อด้วยพิจารณาบีบอกว่ามีนิวดอมตาปานีอภัยคามาโรมีไอ้ลูกพี่เรด้วยตุ๊ดแทมาตันได้เวงูอายันไลอยู่ปีรอมาสวยเจงาและเทคแคบีพานไลเดตัวเนดูปานารีแต่ช้าพอเนียกุเลเปลิดตัวแพนซิไลเด ดีนามาโรตีลาเชนจีอลังโอเขาเนี่ยกูเปลี่ยนเทปีรอมานิมานัวอพูเจนิกูตัวยกจะทารีเจสิริกูเพ่งชาไลเดคามามูลายุกะโบราณเลยตุกตุเลแต่ชาโมปาวกาเบียยาเปียเปียนสละสุระตัวบาเบจีปานเนติปะกาสุเรโชเชนเซนดูเรลูเนียกูอตองชาบีดูเซียมูอามิวมิวจูโลนีเรตัวเวโบยาตาเรพิโรตาเมซียาอยู่ตัวเรเยนาริอาเพมเลมาเมติอูดาเพี้ย กรีนเล่เป็นงูเผาเทเนอมูรอเมนติมาโปชุดตัวเรียบเสียรีเป็นมาท่าทะเลงามติอูที่บ้านเนี่ยที่ปากการุณียาเป็นมาชีเรสวรรณเมนติมาโปงามติอูโกสันซานเอโกและชาจีจาโปเซบุสยามชีบาอูแต่รุณียากุเลมาจางเกนพามิโรมาเวลี
Telo Bioga, Gabi Yabia Bien Salas Sore Dugo, Bahanka Dema, Samle Shimano Lago Alibi, Dreamini Zepidem Yatarapigo, Sayon Tigo Codali Dore, Sayon de Yabio Siawania, a danza of Yusu Biroma, Dari Diara. Pama Soinsiam Shiro Bau, Dear Can you Pamu Zosani Mari, the Ro Pami Bibi Soye, Yatarapisia Ling Dari Pisiri Babiani Mari, Jesu Dalitasia, Jamasiaruke Bia Tape Shiro Dalu. ตะเกลุเปสิริเปลี่ยนไอเลยจมารุตามีเยบวาวเกเตนไปไล่ตาบาเวตะตะลงซูซองทาไล่ตาเปลี่ยนไม่ไหวเนาะจมารุตามีชื่อบลูสะคันตั้วมาเลยเราไม่ตีรอบาวตะลุเนี่ยญาตะระพี่ก็นึกซะพี่ซี้ยงมาถั่วกาเกเมแลมมาชื่อเยอู้จ่อเมงเอาชื่อยากูตั้วได้คาตู้รอไม่ตุยอ่ะรอเวตัวรอลิเปยตั้วพี่ปะวนจะมาปะไล่ตุยซ้องจีเนี่ยจายาหอถั่วตั้วราโรชื่อจูมาเวเนาะดีบ้านเนี่ยดีปะกาเนี่ยเอาเพชรเนี่ยเทียบะตัวบะตูเพชรไหนเลยเสีย จอมเองก็มีคณะที่บ้านเพลินเมย์บ้านจังเลยสุดๆตัวเงี้ยลีกเรียอิงเลยจอมานี่เก็บบุหรี่ที่บ้านชอบบุหรี่เป็นยาเด็ดมันเลยมาบุหรี่ยาวสามมิลลิเมตรที่บ้านเพลินเลยอากูรอในยาสลองยังออกมายังในจ่ายทันเองเฮ้ยแต่รู้ทันยาทับยี่จ่ายเลยไหมทับยี่เลยปีเรื่อยมาแบบยี่เนี่ยมาจ่ายเงินเปียมีมาสุดๆปีบ้าหัวตะขาเลยทับยี่มาตีจ่ายเลยถ้าสู้แต่เราไม่เก็บมาพามีบุหรี่จ้าเมย์ดีๆแค่ในทับยี่ตอนเราเพียบผู้เส้นมาปุ๊บวันนี้ ประสงค์ดาวน์นั้นมีสิ่งพูดอยู่สงสัยใครทำอะไรอาจารย์ทุเรศตัวอาจารย์จะไปเลยไหมทะลุพี่นี่เองอยู่เปลี่ยนเกลียดเลยนี่มาเองอยู่ยาวเด็กขามาโรตุนแม่เนี่ยสารสั่งยาวหลายด้วยพัจจัยหลายเดชเองป้าสาวนั่งลงป้าหนอยาเปล่าชาเปล่ากูเปลี่ยนแล้วหนอกาจีกาจีกูทัชเช่ควายเปล่าหนอป้าสาวนั่งลงเปลี่ยนพี่ประตูพี่มาเปลี่ยนไหนเนี่ยกาพี่ยาพี่เอ็กยาเชื่อมาดูยาวช้าทะลุสุเรศเลี้ยวเวสา นิมองะเชคเลี้ยวเวสายินดีรีกูแต่เดินเลี้ยลาบุเรด้วยเอริสารีอดีเวกูลีลินันเนสเซนซาจีเรย์เอริสารบายเยอดีกาอัชมากาเบียยาเบียเป็นเพียบเรย์ทีป้าทีป้ากาสุเรสซาลงนีเรมาทีสุเรสซาลงโอเพจีบากาป้าป้ากาสุเรสซาลงตงลงตาจังเรย์ป้าสาวนั่งลงโอปูวากายาเปล่าเพียลาบีกาจีเนปังมากากาจียาเปล่ากาเบียยาเปียเพียลาเรย์ ถ้าเจ้าเนี่ยสิแต่เรียนไปรู้เรื่องเรื่องว่าอาชมาที่บ้านเนี่ยที่บ้านกูเชื่อใจมาด้วยอย่างช้าไม่สุดเลยอาชกูด้วยเรื่องกันเต้าซ้ายนี่เราไปการนั่งแบบกูการเนี่ยสนาเรย์อาชัยมาเนี่ยเอาไว้ใช้กูยังในวิพีเดียด้วยเชียงกงเนี่ยด้วยมาอามองยี่ด้วยกันแต่ในวิเนี่ยด้วยมาอามองยี่แต่สามพี่นี่เลยใช่มาขนาดเราด้วยมามาดูบูดเซมเอาทัวร์เลย มอดอบูฮะเชียงกงเป็นมาบ่าวเพนีจะลาไปกันเนี่ยมันนี่มวยนี่ยากันนี่เป็นเรื่องว่าไปกูอุดีพี่รอมาตัวร้าที่น้ามาโรมอดอบูนั่งเซมาตัวลาบีสักส่วนมาตัวเรมอดอบูน่ากูไล่จังลีโรเร่มอดอบูนั่งเซไล่ลารามยันเนคามาโรเชื่อมาตัวนี้มอดอบูมาสักกองเพื่อนมาบีลีโรเร่น้ามาไล่ลาเรมอดอบูนั่งเซงาเลยสักเชียงยังงาลังลาเลยแต่เพียบีเนี่ยเป็นเรื่องว่าเนี่ยนี่เดียคามา น้ำมาไล่ลาเรมอดอบูกะตอนนั้นเนี่ยแลมจียามอดอบูเมาเนี่ยตัวกูที่มาตัวบีสั่งเลยด้วยงูเลจ้าตัวเร่มอดอบูมาเป้ไก่เมย์ตัวมาชี้เร่ด้วยเชี่ยเบียนบอมาช้าช้าเลยนี่ด่าเฮ้ยเมนูไว้ท้าบีบีคู่กันเมย์ไม่เซนจานี่อารมณ์เล่นยาวท้าไล่จ้าเจ้าพี่เอริมอดอบูอันนี้กูนั่งเซียนเนี่ยไปยองอัดเรื่องงูจีเรกาบางมูด้วยมาแต่ยังมาบ้าไปเนี่ยตอนนั้นแต่ยานี่เลจ้านี่ดีมอดอบูเมาดูตาตัวยาเร่ มอดอบูจะเสียมามาปานาเร่เศร้าเน่าจอจอค่ะเลจ้าเตี๋ยตัวอันนี้อยู่ตัวบีและในทามีเน่ทูจีเร่แม่ประตูเล่จะนว่ามอดอบูเมาในตัวบาปยางารู้ไล่ลายยังมาปีเบเน่พาลูอดีนพี่เมาหนาเล่เนลี่ยาลูเดียวยาวลาปีรอมอดอบูหลังอาบาร์เร่เมาอีดันซาเชมาขนาดดัวเน่ทวบีเป็นเรื่องว่ามาเยทายเตมอจีสิวเมาตัวไม่รู้เปลี่ยนเล่แล้วมาหน้ากามอดอบูเดินไล่ลายยังมาปีเบเน่เป็นเรื่องกูเตมอจีสิวยาวมาว่าไม่สูบีรอมาดาลูเมาปีอาราวะ จะนอนจะชาพามันไม่ตีเบาเอริโลพี่รามาส่งน้องจอจอลงมาแต่บางอย่างขันละยามเองเชื่อไม่รู้เลยที่น้ามาโรเอริมอดอบกูมาสวยไปสิแกมบกูพี่มังเกจารังเอริใช่ไหมบุตรน้องสิแกมากระทำเร่เป็นเรื่องกูเตมอจีบกูขี้เดียวดันนี่บีเอริเตมอมาเอริยากูทักความเมตเตมอจีขี้เดียร์มาเก็บบ้าว่ามาเบ่เดียวเชื่อเหมือนจีจารี เดี๋ยวมาทักความยังไม่ได้ไปมีอารมณ์อะไรเช่นจะมาเก็บบ้าว่ากูการเนี่ยจะสิทุ่งใส่ลาบีลูนี่เอาเสนาเราในเอาสลงอากาศลาลูมิวบ้ามีเก้าเอ็นยี่รีบีเก้าว่ามาเป็นชาวีเก้าบ้ามีสังทาราที่เอากาขี้เจ้าอีอันนั้นจะลงอุศรีลาเร่ขมยารู้ว่าใส่บาบูฮามเน่ราชลาเก้าเงียบยาเรด้วยและแม่เน่ได้ใส่เสื้อสีบีเวงเวงไปหลายเดย์
อาจารย์ก็ยาวดรามาอากวยมาเย็นนี้ตัวลูกเดียวก็ใช่มาเป็นยังไงดีขมิ้วเสียเสียเสียชีวิตชาวบ้านอินอยู่ละมาบ่เอาแล้วจ้าวะภาษาลูเล่ตั้งใจลูเสียเสียนี่ยาวะที่นี่ยาวะทับอยู่เสียเสียมาแข็งใจเต็มมาบ่ได้คุยยามาไม่เข้าเป้าเอ้ยลูกเบี้ยวมาเจดีเพียวพี่เอ็งยี่เป็นยังไงละมาบ่มาพามาไม่ใช่บีแล้วเดียวก็จีเรคามาโรละมาบ่มายี่ทุ่นทะเลสารเดชัวบ่ลาเร แต่ลูกจีนี่เองเอริทุยเล่าถึงพ่อกาหนีมาหัวทุ่งชาลายาเล็กขนาดใหญ่ด้วยน้ากูเลี้ยจ้าตัวเองเอริกาทุ่งตัวเอ็ดเรม่าเทลายแต่น้ากูสวยทั้งหลายหนีมาหัวแต่น้ากูอันเลี้ยมยาทุบยอบยังไงดีเอริกาจะเนี่ยเดียวกับสวยปีทับยี่เห็นจูซายาไปเลยเดียวกับแต่น้าเนี่ยชาวกูยังไงเลี้ยจ้าตัวเองเลยเอริกามาหนีมาหัวอันเอาชาวตัวไปรอเอ็กกูอยู่ปีพื้นจีนหลายอ่ะจู่มาอัดทุ่งเนี่ยเทตายเลยใส่เนี่ยสวยกูจู่ยารี ไปเลยดูยาในยาสลงโง่และเทคแคบิออพันสิลายบีนี่มองาอันเอาตัวไปยุบเพียทารีพิสิริโกเพียจิลายเดคามาโจเจนตัดยาเรตูเรดีบานเอดีบการุนยาเย็นยานารีปอลายาไว้จีนี่เรตูริมาแอนออตัวจากลีโรเรตัดรุนยาการจะทำเอาเบาเกรนลีแผ่นไตกูปีปีเนี่ยเผาเทนตัวเรมันนี่จะอุจจาเมงเอาหน้าเมฆขนาดเรดีบานเอจีเดียการอมันเดลีมาบุรอยาสังบีลูริโอเลนี่เรดีบการสุเรตัวเบ แต่เราเนี่ยก็ยกเช่นเคลมยาวดูจ้ารอจะคู่กับเราดอมเมสุยในยาปังบีรอปีบีเนี่ยเราจ้ารอลุยยามยาสีเหลืองมีมีจ้าราวะจะรู้เปล่ากะเกรนลีแบบเผาเทรนเคเรปองนี่กูเปล่าอย่างไรลีดอเร่เอริใช่ไหมสาวน้อยจ้าจ้ารอเพื่อว่ายังไรจะน่ารู้รอทบันยาลุยยาไปไหมเสี่ยวเราไม่ยาเจ้าสุรอแพงแค่ใจยาวิลีจะใช่แบงก์อยู่ตัวไรช่วยเนี่ยงวยยาเป็นมาวัดทักกันอะไรเลยเสีย ที่เต็มอ่ะมาอย่างในจาวิลีใช่ไหมบุญยังในเมเนตจะสั่งไปรอเต็มสั่งทารีกงเตตารีพูนจีนเปียดุยามาบ้าอ้าวอาจารย์จีเรตุรีเบ้แบบเผาทารีช่วยงูรีอาลงโอเอ็นดี้อายุตาบุจันจีนีราวุถ้าใช่ยาตาบีโรซีอาเลยดูอะไรเปียสีรีอ๋อเป็นมาเลยที่เอเทมาวะที่น่ามาโรเชื่อตัวไอเวดูมวยเนี่ยมวยเนี่ยปาดุยามาก้าดูเสียมือกูจุลุเนียมาตุงยิจารีที่ปากกาเนี่ยที่ปารุเนียกูแพนซีข้อสาวตัวจากลีโรเร่ ยาตาเรพีโรตามีมาแต่โดนในเนสโตมิโลยูซาทาเรใส่ในเฮเรนาเปียซีรีเจนเลยยาชิลาเรด้วยเนี่ยยี่จ้าดีที่วันตาในจารังเจสูจีบาร์เรมังยี่ที่เปียซีรีตาเปียมยายโนอัตโตตามีเนียมาปียาบุเรสเซียร์เมปัวมิยาร์มาบาเวนาโตกุบะตาโกเวตียาลูโลยินเออีนิวารอเมกเวจีบาชนะจันลูตาชาฮารีอากุเรลูดิวดิกเนียซาปิโอสโนปารามีเซียรูจะมาเจสูจะมาเร ทุกทพยานเสียหอบปูบีรอเจสุเดนเน่จะมาเอาเลยที่ยามเอพี่เอเนียนี่เกิดเป็นปีเกเรนับปีรอเปียมยานายนอเรพี่สิริโอเลเปียยาวเลยปีเปียเน่ที่เจสุริโอจะมาตัดมาปะดอมามีดอมามาเข้าเป้าเช่จงใจลูกอากูนี่เปียราเวแต่เราเจสุเตมอมลูบ่าวมีอะไรพี่เอทวิเมจะมารู้ตัวกันรอเพราะว่าตะคุลองอับยังเลยพี่สีมาสุรอเจสุเตียมาเวลีที่เจสุริโอเปียสักคนใหญ่เปียสักชะมารีมีอะไรพี่เอมูยาวจีโอเน่เป็นเราเจสุเตนี่เอสุราตินายเน่ จันโอริเอสิตนาอธิมาพิบีเอตรจีนาปารีจะใช่มาดลิโอปีรอบยันจามาลีที่กันนี้ยันนี่ยะทานเอจันจารามาวะเสียมาดลิยาวิจะมารู้สียาวลาเคสิจามาดีเลยจันโอเลมยาตระพีเนสการิอัมยาจีพิโอจามาดีเลยจะมาเสียอัมยอนีบาเมโนที่น่ามารอนิมังเลนอสซาปีรอบยังไงเลยยันนี่สังเชมานิมังดียาตุกาเนจันโอทังโอยาวลาลีเปตอมลุเลมังนิมังเอเดรินอสซาพูบุรายุตอมลุเสียวลาคราลี เธอรู้เพียงแค่จะนั่งเลยเธอรู้ทุกๆย้อมนิรเวณีเอเวซาเลบีและเกาเนตุไลเคเรจะนั่งดูผู้รักกูยาวตัวเองค่ะปัตมายาทาทว่าบีดูดีอายาทากาเซนจังโอตัวเองในใจบีขยี้ใจวิเดมายาตาเรพีโรตามีเนียกูดูยารีนิมังโอมีโนยาตาเรพีอาเปียวลีเร่แม้จะเลี้ยงเอาตาเนจะมาเยี่ยมมวยนิเวลูปุสิกูทารีกูต้องการมุดคุเลลวามีอะไรเสียบ้าเวจะเพื่อนลงลายเอาชีมีมุดจะขายให้พี่บาร์เช่ จะลูกพี่มาหรอลากี้มาบ่เสียรู้ไรอันเวรกูพี่เอาลูเลยสาบิทากี้ว่าไหมลาเมียกูจูบีรออาจารย์จ้าจ้าพี่บ้าจะมาพูดมาลาจูบ้าไหมเนาะจะลูกอาจารย์จะมาจ้างลีรอเร่นี่มังอ่ะลากี้บ้าไหมจ้างกันรีบีเดียพี่จ้าเรามาจะโนเป็นเลยไม่ได้นอนเร่ด้วยอดูดูกันลากี้มาพี่บ้าเจ้าแทบยองไรดอมะเสียใจในเดออมุยามิวพี่ตัวลีรอเร่อาจารย์จ้าเอกาจูดีอาญาทากะบุรามาซาเดนทรัควาลียาเนี่ยแต่ละพี่มาเป็นเรื่องเบามาเล็กเล็กที่พี่เนี่ยป้าตัวลี
Takero, mauni manga, dia tane de carrelai dago tenegue. Tanoa belojang like doa mali. Hua, mauni mawa de carre cotta tenibo yabaregue.
อะคุจีบาล่ะมันเอามาสู้ลูกเลี้ยงสาวไปลูกไปมวยนี่เวลุงไม่เปลี่ยวลูกเปลี่ยวเนี่ยไม่ก็เลยรีมยาแต่เราไม่ได้ใจนะเช่นกันยาราขัดอ่ะแต่เราใส่เดียร์เนี่ยแต่ไปสู้มาเพียงเตะเล่นเรือไปแต่เราแข่งไปยันแรงได้อาตาลีชาวตายยังไม่รีเสียดลูกตีนี่อ่ะไม่มาเลยเนี่ยปัตตะเข็บบุลูละเปลี่ยวเบาเจ้าก็อาเจียมาตามมาปัตตะเข็บบุบีเม่วัดทุสันแล้วเนี่ยมาปารีอเมริกาแต่เราไม่ยันเนี่ยปัตตะเข็บบุโรแต่เราจังนี่อยากแต่เราเล
ยังไม่วิจารณ์เลยด้วยแสดงไม่มาเปลี่ยนชื่อหนุ่มเลยเนี่ยส่งตลอดยาราบ่มาเก่ามูลาเก่ามาเรียสัยเก่าตลอดอายุบาบีรอฉลุเปลี่ยนสุขการเนี่ยเอาตายเย่เย่มามองเนี่ยผู้ร้ายใจด้วยมาอภิเงาเปลี่ยนทวีเข้าใจเลยด้วยที่กันนี้ก็สตอรี่ว่าฉันยังในทางเล่นแต่สเปกเกอร์ร้องสายตัวตุลิสกันยี่ตาทารีกับยายาเปลี่ยนสลัมยานาสุรีเสวนสาวยังเอาทางเล่นแต่สเปกเกอร์ร้อง นักข่าวที่มาสื่อเลยโปรดติดตามในตัวสีเมจังยารีด้าสำหรับวิธีทางเล่นแต่สเปมาพิจารณาสามีของเจ้าชู้อาเป้เช็คเห็นจ้าว่าองค์ลูกเบี้ยใจเนี่ยที่นี่สีจ้าในนอสไลปารีอาคุณลุงมิวจะมาเรียนชาแนลกูอาจารย์ได้ใช้เช็คเห็นอาเป้เจ้าชู้เรื่องเจ้าจุดมาเรียนเองไอ้เจ้ามีเบี้ยเชิญเจ้าหนูด้าอาจารย์ทำรับไปสายในจ้าว่าสีจ้าสมองกลางดาวเนี่ยนอสไลปารีน้อง